ওই। এই, তোর অত বড় সাহস, আমি কাপড় কিনলাম দেখলে, তারপরে তুই আমার সোফাত বই গেলে, আজ তোর বাড়িটা আমি করব। ইয়াল্লা, ও ভাবি, আমি যাইরাম গি। কত বড় আম্মকর জাত, কাপড় ফিনলাম, তারপরেও আইয়া বই থাকলো বেশরমর সুদা। আজকে তাইন ঘরো আউক্কা, কয় তান ভাই আজকে ঘরো থাকবো, নায় আমি থাকবো। আজকে তুমার ভাইয়ে কিতা করছে দেখলায়নি? কিতা করছে আমার ভাইয়ে? আমি দিনো কাপড় বদলাইরাম, তুমার ভাই আইয়া হামাই গেছে। কিতা কইতাম, আমার লজ্জা করে। ছি, ছি, ছি। ও কিতা কও? ঘরো আইয়া হামাই গেছে? আমি কিতা মিছা কইরাম নি? তুমি আমারে বিশ্বাস কররায় না? ইখানো অবিশ্বাস আর বিশ্বাসর কিতা আইলো? আর আমি তুমার বিশ্বাস করতাম না কেনে? ও যে হে আমার লগে ব্যবহারটা করে, এর তো নেচার ঠিক নাই। ও ভাই হুনো, আমার ভাই এগু তো অইছে সিধা, লেখাপড়াও কুন্তা করছে না, আর হে যদি হামাইয়াও থাকে, বুইজ্জা হামাইছে না। তুমার গেছে কইও আমি ভুল করছি, আমি কুন অবস্থায় আছলাম তুমি জানো নি? কুন অবস্থায় আছলে? কুন অবস্থায় আছলাম তুমি বুঝো না নি? আমি কাপড় ফিনরাম, কুন অবস্থায় আছলাম তুমি বুঝরায় নি? কিতা কও তুমি তারে সিধা? হে সবতা বুঝে, সবতা চিনে, না চিনার ভান করে খালি। আচ্ছা, রাইত পড়ুক যেন, বুঝবো নে ইতা। ওরা হুনো না কেনে? আইও, আমরা কুনুখানো বাসাত যাই, ইনো থাকতে আর ভালা লাগে না। এরে ও ভাই হুনো, তুমি যেটা কইরায় বুঝরাম, কিন্তু ই বাপ ভাই থইয়া অন্য খানো গিয়া আমি শান্তি পাইতাম না। থাকো তুমি তুমার বাপ ভাই লইয়া, খালি বাপ ভাই আর বাপ ভাই। কইছি এখান কত সুন্দর একটা উত্তর দিবা, তা না, বাপ ভাই থইয়া শান্তি পাইতাম। এরে ও ভাই হুনো, ই রাগ চোখ করিও না। ই বাসা বাড়িত গিয়া খামাখা শান্তি পাইতাম না। তুমার লগে রাগ করলাম নি আমি? রাগ করিও না। ঘুমাও। আল্লায় ঠেকাইয়া মারছইন। না রাখতাম পারি বাপ ভাইর মন, না রাখতাম পারি বউর মন। তুই অনো নি বে? হ্যাঁ? এই, তোর বাপ ভাইয়ে কাপড় পাল্টা, তুই গিয়া ঘরো হামাইলে কেনে? ও ভাইসাব, আমি খেয়াল করছি না, আমি গিয়া রুশে হামাই গেছি ভাইসাব। কেনে তুই খেয়াল করতে না, উনকা বেয়াদব? তা বেয়াদবি কই থাকি শিখছো? বারা এই দিন থাকি। চোখের সামনে থাকি বারা। পড়ালেখা কুন্তাও করছে না, আদব কায়দাও চিনের না, ইতার লাগি সমাজো টিকা যাইতো নায়। বিয়া কইরাও ঠেকছি, কিতা যে করতাম, কুন্তা ভালা লাগের না। এই গাছো উঠছস কিতার লাগি? কামরাঙ্গা এমন খাসা আছে না। কুটা লইয়া দিতাম নি বাড়ি। নামতে নি? আল্লাহ বাঁচাইছো, একটা পড়ছে, দুইটা যদি পড়তো তাই মরেন। আইজ তোর ভাই আর দেখো কোন বিচার করে। এই, এই, কুত্তা, এ ভাই, জানি নি? দেখো নি? আমার এইটা, আইজ তোর কুত্তা লইয়া পাই রে। বাহ, বাহ। এই, এই, লা, লা। আমি আর জানাই দিলাম। লা। আর আধা খান খাওয়া লাগতো না, তুই লা। লা, কইছি। মাইকে বন্ধ করে ঢুকিস রে। লা, লা, লা। এই, এই, এই। লামছে নি? এই, আই যাও, বুড়া বেটো আই যাও। দেখো, বেটার ফুয়ারে কিতা তো সুন্দর বানাইছে। লামছে নি? ও ভাবি, তুমি যাও গি, আমি লামরাম। তা তুই আগে লাম। লামতে নি না লামতে নাই? এই আরো গাছো আগাত উঠে। হেই, হেই, দূর, আজকে তোরে মজা আইতাম, আর বাইরে আইতাম, আর হেরান হইতাম। এই, তুই আরো গাছ উঠছস কেনে? ও ভাই, নিমে। ধরে নিমে। এ ভাই, কত দিনর মাঝে খাইছি না, এটা মারতে পারতাম। মারতে পারতে নাই নি? ও ভাই, নামিয়া আয় তুই। তা ভাই আজকে মারি ফেলাইতাম। নামিয়া আয়। ও ভাই, ভাই বেদিলা না কামরাঙ্গা পাড়ার। তুমি জানাই মারতে পারবা। এ, কানে হুনস নাই কথা? কইলাম না নামিয়া আইতে। না দিতাম ধরিয়া, নামিয়া আয়। বাস শয়তান, ওর শয়তান। বুড়া বেটা আদর করি করি বান্দর বানাইছে বুড়া। এই, এই গাছ উঠলে না? আর উঠতাম না, আর উঠতাম না। বেটায় কি এক মাথাত তুলছইন দেখো, মান সম্মানও চিনে না, কুন্তা চিনে না, ভাবির কথাও শুনে না, কুন্তা নাই। তোমার বাড়ি ঘুরে কিতা করতা? এত জ্বালাইয়া মারিলা। কেনে, কিতা করছে? সেদিন আমি কাপড় বদলাইলাম, হে আইয়া ঢুকি গেল আমার ঘর। কাইল উঠি যায় কাকরাঙ্গার গাছো। আজকে আবার আমারে কুদায়। কিতা করতা এগুলো? তো কি কিতা করতাম? তারে বার করি দিতাম নাকি? বার করবা না রাখবা, এটা তুমি জানো, আমার জানার বিষয় না। ও ভাই, হুনো, কথা কিছুটা মাইনা নিতে হইবা। আমি পারতাম না মাইনা নিতাম, কিতা মাইনা নিতাম? বারবার এ কিতা করে, আর বেটায় বা কিতা করে? এই, তুই কিতা পাইলে রে? তুই পাইছস না কিতা? হ্যাঁ? কোনটা কই না দিকা না কিতা? খালি gate gate, gate gate, gate gate, যন্ত্রণা বসে বল না ওরো। বাড়িত আইলে গেট গেট, বাজারে গেলে গেট গেট, কিতা লাগাইছস তুই? আমার অতটা বুঝে না, তুই বারো ঘর থাকি। বারো, তুই বারো। এ বেটি, তুই কই যাস? আব্বা, তাইন আমারে বার কইরা দিলাইছে। তোরে কে গিয়া বার কইরা দিলাইতো? কার অত বড় সাহস অইছে? আয় ঘরো আয়। এই ফুয়া, এই ফুয়া, তোর কত বড় সাহস, আমার ফুরিরে তুই বাড়িত বার কইরা দিলাস। তোর ই সাহস কে গিয়া দিছে? আমি এবো দুনিয়াত বাইচা আছি, আমার উপরে দি তুই মুরব্বি গেছস তুই। এই ফুয়া, তোর অত বড় সাহস কে গিয়া দিছে? দেখ, ইগু আমার ফুরি, ইগু আমার বন্ধুর ফুরি আনছি। তোরে অত বড় সাহস কে দিছে? ও ভাবি, ভাবি। অত সময় ধরি ডাকি হুনইন না নি? ও ভাবি। পেটর ভুকে জান বার অই যায়, আল বাইয়া আইছে। কিতা অইছে? ফাটা লাখান গুন্ডিরে কিতার লাগি? সময় তো দিতে আমারে। অত সময় ধরি ডাকরাম, হুনো না কেনে তে? রান্দাত গিয়া তো দেখতে মুখে দেও, খানার খানা। এরে, মুখ সাবধানে কথা কও কইলাম। এ বাপ্পু, তুই ওরে আর কত জ্বালাইতায় বে, হ্যাঁ? কিলা টেকা আয় ঘরো কইতে পারো না। খরচপাতি কইতো নেই, আয়, তার বাইরে আইনি বাপ্পু দুইওটায়। ভাত খাইতাম আইছি, কুটা দিলাইলায়। খাইতাম না তুমার ভাত, যাইরাম গি। যা, যা, এর লাগি আমি ঠেকাত না। আছলাম ভাত খাইতাম। ভাবি যন্ত্রণায় ভাত খাইলাম না, পেটো আরো কুটা দেয় আমার। যাইমুগি দশা পাইতো, কেউ তুকাইয়া পাইতো নায় আমারে। ওটা, ভাতিজা। জি, চাচা। আমার ফুয়াগুতারে দেখলা একলাইনি বেটা? আমার ফুরু ফুয়া। জি না, চাচা, দেখছি না। ও বাবা, কত সময় ধরি তুমি ইকানো? জি, চাচা, 1 ঘন্টা ধরি ইকানো। কেউরে দেখলায় না নি বেটা? জি না, চাচা, কেউরে তো দেখছি না। আচ্ছা রে বাবা, আচ্ছা, যাই। কত জাগা ঘুরলাম, আমার ফুয়াগুতারে পাইলাম না। কত তুকানি তুকাইলাম। আমার অবুঝ ফুয়াগুতা কই গেছে, কুনানো খাইব, কুনানো বইব, আর কেই বা তারে মারবো। কুনানো যে যাইব আমার ফুয়াগুতা। কেই বা করব আঘাত। 2 দিন ধরি পাগল অইয়া তুকাইলাম। আমার ফুয়ার সন্ধানটা পাইলাম না। আল্লাহ, তুমি আমার ফুয়াগুতারে ভালা রাখিও রে আল্লাহ। যেখানেও যাউক রে আল্লাহ, তুমি আমার ফুয়াগুতারে ভালা রাখিও। কই গেল আমার ফুয়া? কই গেল আমার ফুয়া? বাবা, ভাইরে পাইছো না? পাইছো না তুমি? কই গেল? জানি না রে পুতরে, আমার সিধা বিধা ফুয়াগুতা। তোর মতো জ্ঞানী যদি অইতো, হয়তো তুকাইতাম না। আমার সিধা ফুয়াগুতা কই গেছে? কুনানো থাকবো, কুনানো খাইবো আর কুনানো অইবো। আমারে মারো তুমি। আমরা দায়ী। আবু, তুমি সুখে থাকো। আমরা দায়ী তো। আবু, তুমি কাইন্দো না, তুমি সুখে থাকো। বাবা, ভাই তো গেছে গি। বাবাও যাইবো কিন্তু বিদ্যাস। বাবা বৃদ্ধাশ্রমো গেলে গি, তুমি তাইন সুখী অইবায়, তুমি ইতা মাতিও না। আল্লাহর দোয়াই লাগে, তুমি ইতা মাতিও না। তুমি ইতা মাতিও না। তোমারে তো 16 সংসার সবটা দিয়া যাইরাম। তুমি সুখে থাকো, তোমার লাগি দোয়া করি। আর সব সময় তোমার শান্তি কামনা কররাম। তুমি মাফ না করলে আল্লাহ মাফ করতো না। আব্বা, তুমি চিন্তা করিও না, আমি যেলাখান পারি আমার ভাইরে আমি তুকাইয়া বার করমু। তুমি কেউ কান্দিও না। আব্বা, ভাত খাইলাও খাইয়া। ভাত। যাও। যাও মাই, তুমি খাইলাও গিয়া। আমার পেটো ভুক নাই। ইতা কিতা কইন? 2 দিন ধরি আপনে ভাত খাইরা না। যাও তুমি গিয়া খাও। যাও গি। তার লাগি চিন্তা কররা কেনে? এ বেটা মানুষ আছে, যেছা খানো গিয়া থাকতো পারবো। যেছা ঘরো গিয়া খুজিয়া চাইরটা খাইতো পারবো। যাও। তুমি খাও গি, যাও। যাও রে মাই, যাও। ফুয়ার লাগি কি দরদ? বন্ধুর ফুরি আনছিলাম, আইজ হে দাঁত মিটছে। যাইমুগি বৃদ্ধাশ্রমো। ফুয়া যখন গেছেগি, আর আমিও বা থাকিয়া লাভ কি? যাইমুগি বৃদ্ধাশ্রমো। এ রিমা, এ রিমা, এ হুনরে না নি? কই গেলে বে? হুনরে না নি? কিতা অইছে? অত জোরে ডাকরায় কেনে? আব্বা কেনো? আব্বা কেনে আমি কিতা কইতাম? অনো বইছলাম, আমি ভাত খাওয়ার কথা কইছলাম, তাইন গেলা গি বারইয়া। তুই খাওয়াইতে পারলে না নি? আমি কিতা কইতাম? তান ফুয়ারে তুকানিত তাইন গেছইন গি বারইয়া। একমাত্র তোর লাগি আমার ভাই আজকে ঘর থাকি বার অই গেছে। অর কিতা তুই আজকে আমার বাপরে বার করি দিলাইতাম না কিতা? আমি কিতা কইতাম? আমি তো তোমার ভাইরে কইছি নি বাড়ি তনে বারইয়া যাইতো? বেটায় ফুয়া ফুয়া করতে করতে বেটা মরি যার। বেটারে একটু আল্লাহ তুমি খাওয়াইতে পারলে না তুই। আমি ইতা পারতাম না, তুমি তোমার খাবাও গি যাও। কত শখ করি আমার আব্বা তোরে আমার লাগি আনছিল, আর ই বাপরেও তুই দেখতে পারস না। তুই কিতা চাইরে তুই? চাস কিতা তুই? কিতা চাইতাম আমি? কিতা অইছে? আমি কিতা কইছি নি তোমার বাপ ভাইরে যে আমি তোমারে দেখতাম পারি না, আমি তোমারে সহ্য করতাম পারি না? তোমার ভাই যায় কেনে বারইয়া? আর তোমার বাপও অইছইন সেই রকম। বেটা মানুষ, কুনানো গেছে না গেছে, আইবো তো 2 দিন, 3 দিন বাদে। ওই বড় জোর 10 দিন বাদে তো আইবো তো। ইগু তার বনলা গরু নায় যে হারাই যিতো। কিতা কইলে তুই? আমার ভাই গরু নায় নি? তুই কুনানো নবাবজাদি আইছস তুই না? তো গরু নায় দেখি। চুপচাপ বারইয়া যা আমার ঘর থাকি। চুপচাপ বারইয়া যা। যে যাইমুগি না তে না। কুনানো নবাবজাদি আইছস তুই? চুপচাপ বারইয়া যা কইলাম। তোমরার মতো হকি রোকরা না কিতা? বারইয়া যা। বারইয়া যা এখান থেকে। আইছস রে বাবা। তুই কই আছলে? তুই গেছলি কেনে? কই আছলে তুই? তুই গেলে কেনে? তোর লাগি আব্বায় কিতা না করে, কছাইন? কিতা না করে তোর লাগি, কছাইন? তুই গেলে গি কেনে? কার লগে রাগ করিয়া তুই গেলে গি, কছাইন? আমি তোরে কুনতা কইছলাম নি, কছাইন ভাই? আর কুনুদিন ওটা করবে নি, ক? কান্দিস না। হায় রে ভাই, তুই তুকাইলে জাত, আর আমি তুকাইলাম ভাত। আজকে তোর আর বড়াই কই গেল? চিকন কালা, তুই যদি হইতি গলার মালা। আইজ আমারে আইনা দেও গো আসমানের চান। শুনিয়া দিলের সুতায় লাগলো টান। আইজ আমারে আইনা দেও গো। ভাই, আইও, বিসমিল্লাহ বনি করিলে মাইরা। তোমার তো দেখা যার তো বালা নাই। কিতা খবর সবর তে? যে সুন্দর লাগে। তুমি যে শাড়ি দিছলায়, তা পিন্দি আইছি দেখো, কিলা লাগে, সুন্দর লাগে নি? ওয়াও, তোমারে যে সুন্দর লাগে, আমি তো পাগল অইছু। হাছা নি? পুরা পাগল। সুন্দর লাগে নি? তে যে সুন্দর লাগে রাই। তোমার পছন্দ আমার যে ভালা লাগে। কুনদিন যেন তোমারে বউ বানাইয়া ঘরো নিতাম, তানে তো আর দেরি সহ্য না। তাইন আমারে বউ বানাই দিবা ঘরো, হ্যাঁ। তোমার বাপে খালি জাতর বড়াই করইন। তাইনর তো ইটা থাকবো। তো আব্বায় নিতা নি, নিলে তো আমি নিতাম। অইছে। খালি জাতর বড়াই করইন, আবার তাইন নিবাগি। তুমি কইলে অউ ঠান্ডার মাঝে আমি পানির ডুব দিলাইমু। তুমি যদি কও, আমি গাছর উপরে উঠি যাইমু। হাছা নি? তোমার লাগি আমি সব কিছু করতে রাজি। তুমি চিন্তা করো কেনে, আমি তো তোমার আছি, তোমারও থাকমু। ও, থাকলে অইছে। কিতা? তোমারে দেখলাম। ওলা দেখো। সাইডে তোমারে যে সুন্দর লাগে। আমি তো জানি সুন্দর লাগবো। সুন্দর তে সুন্দর লাগতো না নি? বুঝতে অইবায় আমার চয়েস। ওটা তো কইরাম। এখনো মানষরে কইতাম পারমু, আমার প্রেমিকা সেই রকম, 10 জনর লগরে একজন। হাছা নি? হাছা নায় তো মিছা নি? যে চাই কইতো যে না, অমুকর বউ। ভাই তো তাইনর জাত লইয়া খালি তালি বাজাইলো। অবশেষে যেন কিতা পাইবা আমি নিজেও জানি না। তোমার বাপ, তোমার বাপে সব বেড়াছেড়া লাগাইন, বুঝছো নি? এখান তো জানি। আর খালি আছইন তাইনর জাত লইয়া, জাত লইয়া, জাত লইয়া। আমার মা কইন চা, কও চাই, ইতা মানবা নি, কও চাই। তারা মানলে মানুক, নাইলে না, আমি তো তোমার আছি। যে কোনো মূল্যে আমরা দুইজন এক অইমু, এখান পরিষ্কার। এবলা যেছা যেছা থাকউক, তাইন তাইনর জাত লইয়া থাকউক, আর তোমার আম্মায় যেছা থাকউক। তুমি ছাইড়া যাইও না, আমিও ছাড়তাম না, বুঝছো? আচ্ছা, অখন হুনো, আমি অখন যাইগি, যদি আম্মায় দেখিলাইন তে আবার সমস্যা। দেখতা না, আরো কত সময় অইবো। তুমি বুঝো না কেনে, সমস্যা অইবো, বুঝছো নি? তো গেল আর যাই। এক গালো গেলে বউ মরি যায়, আল্লাহ। হইছে নি? হইছে নি মানে? অখন আমি যাইগি। কিতা কইছে বুঝছো? আরো কত সময়? আচ্ছা রো, আম্মা যদি দেখইন, তে বালা করি, বালা করি প্রেম ছুটাই লিবা। বুঝছো? প্রেম ছুটতো না, যত মারলে, মারলে কুনুদিন প্রেম ছুটতো বুঝো না কেনে? তোমার মা বাপ অইছইন গিয়া একটা, আর আমার মা অইছইন গিয়া আর একটা, দুইজনে লাগি যিবা। অখন ছাড়ো, আচ্ছা ছাড়ো, কেউ দেখি লিবা। দেখতা না। বুঝো না কেনে? ছাড়ো, যাইগি আমি বাসাত। বা আম্মায় দেখবা পরে, আরো সমস্যা অইবো। বুঝো না কেনে? চল। বেশি একবারে বায়না করিলা। এরে, কালকে। আচ্ছা। কালকে কোন জায়গা? অনো, অনো, আইও, অনো। আচ্ছা। অখন যাই। বইন গো, বালা নি? ওরে ভাই, বালা। আমি আরো তোমার কাছে আইতাছলাম, তুমি কই আইতায়? যাইতাম ও বাড়ি একটু। তোমার ফুরি ওগু দেখলাম, করাত আলী ভাইর ফুয়ার লগে গাছর তলে বইয়া ইটিস ফিটিস করের। আমি কিতা করতাম রে ভাই? ভাই রে ভাই, ফুয়ারে আমি কতদিন দৌড়াইছি, আমার ফুরিগুরো সামলাইতাম পারাম না। বেটায় জাত ছাড়ের না, জাত তুকায় খালি। অনে আমি করতাম কিতা কও চাইন? কইছো তো গো ভাই হাছা, তবুও আমি মাইত্তা দেখমু নে। আর ই বেটায় তো এমনু জাত বেজাত খালি তুকায়। এর লাগি রে ভাই আমি কইরাম, শরম নি পাস তুই কইয়া। তবুও মাইত্তা দেখি, আর বেটায় তো খালি বেটা শেখ শেখ লইয়াউ টানের। বুঝছো নি? আর বইন বাগনি শিয়ান সক্কল অই গেল গো ভাই, দিলাইতায়, বুঝছো নি? আর গাঁও দেশর মাঝে কইয়া দেখিলাই, হয়তো মানিলিতো পারে। যদি তুই শরম পাস। আমার নাম দনাই, আটি আর খাই, যাতে বেজাতে জুড়া লাগাই। যদি করাত আলী ভাইর ফুয়ার লাগি নে না, আমি দনাই আছি, দেখমুনে ফুরির লাগি লন্ডনি জামাই। আইও। আচ্ছা, আইও। ভাগ্যে যেটা লাগাইছে, মান সম্মান পানি করি ফালাই দিব। বুঝরাম না কুনটা করব। এ বেটা, এ বজর আলী, বজর আলী, এ ভাই সাইন। জি আব্বা। ও ভাই হুনো, ই যে লাখান চলরায়, ইতা মান সম্মান ইজ্জত ধুলায় মিশাইলিবায়, বুঝছো নি? মানষর লাখান চলো, মানুষ অইয়া চলো, ভবিষ্যৎ উজ্জ্বল অইব। সব সময় মাথার মাঝে একটা জিনিস রাখিও, আমরা কিন্তু শেখ বংশ, বংশর মুখর মাঝে ও, রাজালি ভাই, না। ভালা আছো নি? ও, দনাই নি রে ভাই? জি ভাই। আইছত নি তুই? জি। বহ। কিতা করে উঠেতে? না, আর কিতা তো ভাই, যাইলাম ওই দিকে, কে যাইতে বাইরে, কিতা খবর সব? তোর কিতা খেতো ফসল উসল অইছে নি? অইছে ভাই, মোটামুটি ভালা অইছে, ভাই, আল্লায় ভালা খেত। ভালা খেত অইছে নি? মুক্তার অইছিলাম এক সাইড কার, যে ধান অইছে ভাই। বাবা খেতি অইছে নি বে? বাবা খেতি আলু রুইছি আর মূলা। টমেটো কিছু রুইছি, রুইছি কথা আমি লাগি ভাই। তো তোর লাগাটু মাঝে নে, আমরা খেতি কেন তো ওখান থেকে খেয়াল করিস, আমি তো যাইতাম পারি না সময় দিতে হওয়া লাগবো নি ভাই। তোমার একটু মাথা আমার নাই নি। খেয়াল রাখিস, তোর উপরে বল ভরসা আছে। ওই, ওই, তুমি হওয়া লাগতো না ভাই, আমি খেয়াল রাখলাম। ও, আরতালি ভাই। কিতা রে ভাই, কোথায়? ও, আইছলাম, এটা কথা আইতাম। ও ভাই, গেছলাম, ভাইও কইছে, বুঝছো নি? ও ফুরি কিতা দেখো না। কোন ভাই রে? ও, বাড়ি ভাইয়া কি? ও, সিতাই ভাই? ওই, ওই, ওই। ও, কিতা কইছইন তাই? কইরা। ও। তোমার বউ বাবা, বুঝছো নি? আচ্ছা, ইলা চাইও না। ফুরিগো পাগল অই গেছে, বুঝছো নি? অনুভূতি আইন রো। মানষে হুনলে তো শরম নাই। রে, ভাই হুন, আমি শেখ বংশর, আমার জাত কত উচ্চ। এই ফুয়ায় গিয়া ছেদখানার মাঝে পাও দিলাইলো করি, আমিও পাও দিলাইমু। তুই ইখান বুঝলে কিলাখান? ভাই, এই কিলাখান ভাবলে, হে? কই রে ভাই? জাতার মধ্যে আমার ফুয়া, এ, ও ভাই হুন, আমার ই এলাকার মাঝে খেতে ইখান সারা ময়াল আমার। বুঝছত নি? আর আমি গিয়া আনিলিমু ও ফকিরর ফুরি ওগু। ইটা তুই ভাবলে কিলাখান? ফকিন্নির ফুরি? হে? তাইলে রাগ কইরো না রে বা। অত নিচে গেলাম ইমু কিলাখান? আর তাইর জাতে আর আমার জাতে মিলনি। ই ফকির অইলে কি মানুষ নাই? উঠ। পারে না। ওই বারো, বারো। এ রে, ওই বারো। তালি ভাই, কইরাম রে, বুঝো। ওই বারো, আর মাতিস না। ওই চিন্তা আর মাতিস না, বুঝলাম। তুই কইবা তো নাই রে। এইরকম কি? কত বড় সাহস চিন্তা করো। আমি অইলাম শেখ জাতর, আর না জাতর, না মতর, না সম্পদর, না কুন্তা। আমার ফুয়ার লাগি আইছে ঘুমাতো। সাহস তার বাহাদুরি। ফুয়া কাইট্টা টুকরা টুকরা করি দরকার পড়ে গাঙ্গো ভাসাইয়া দিলাইমু। তারপরে ই ফুরি আনতাম নায়। এ ভাই, এ ভাই, হর। আর মানুষ পাইলায় না, হ্যাঁ? সাদিয়ার লগে প্রেম করাত গেছো। আব্বায় তোমারে দিবা, মনে রাখিও। আব্বায় তো বারোটাও বাজায়। তো বুঝবায়, আব্বায় যেদিন দিবা তোমারে এদিন, আর ফুরিন পাইছো না তুকাইয়া, হ্যাঁ? সিলেট কিতা ফুরিনতর অভাব নি? তোমার খান কই দিমু না। না, আমি জানি আমার না, খান কিতা কইতে? আমি তো কিছু করিনি। আমি জানি। অইছে, দেরি মাত না। মনে হয় তুমি দেখছো আমারে। দেখলাম না নি। কোন দিন দেখছো? আমি জানি। বাই বাই, আব্বা দিবা তোমারে। জানি। এগুলা লাগানি ওই গাছে নাই, তে এই গাছ। আমার আব্বার চোখে লাগের না, তাইন আছইন খালি বংশ, খালি বংশ। ফটো দেখরায় বইয়া বইয়া, তে বুঝরায় নি কিতা অইবো? আমি তো আব্বার টাইম বিচার দিমু, জানো নি? আমি তোমার খান কই দিমু। অইছে, গেট কেটে করিস না, বইতে কান্দাত শান্তি লাগবো। ইয়ান ওখানে ই ফিং মারামারি করিস না। তোরে যাও, তোমার কান্দাত বইতাম নায়। যা, তোরে কে কইছে ইবার যা? খালি আছে বেড়াছে রাদিত। হকলর হিংসা অর, একজনরে সুন্দর পাইছি, তাও যেন আমার মন মতো অইছে। বই। ওই। হ্যাঁ? ওই, তুমি তোমার রাস্তা বাড়ি চলে যাই ভাই, তুমি অনো গরু রাখরায়। ও, গরুরে খাওয়াইরাম রে ভাই। খাওয়াইরায় নি? খরাত আলী বাড়িত গেছলাম কাইল। ভাই, হাছা কথা কইছো। খরাত আলী আস্তা একটা খাটাস। তার জাত নিয়া আছে গরু অহংকার করের। ফুরির কথা কইছলাম, যে কথাবার্তা কইছে, আমিও কইয়া আইছি। যুদি আমি দনাই বাইচ্চা থাকি, তে তুমার ফুরিরে লন্ডনি দামান টামান বিয়াও দিয়া দিমু। কিন্তু তুমার ফুরি গুতারে একটু খিয়াল নজর রাখিও। ভাইরে, ইলা কাম যুদি করতে পারস, আমার ফুরিরে আমি সামলাইমুনে। তুই আমার মার পেটর ভাইর কাম করবে, বুঝছস নি? ভাইরে ভাই, তুই আমার মার পেটর ভাইর তনে বড়টা করে, বুঝছস নি? তোর ঋণ আমি কুনুদিন শোধ করতে পারতাম না, বুঝছস নি? ভাই, ও কথা কইয়া আর শরম দিও না। আমার নাম দনাই, আটি আর খাই, জাতে বেজাতে জুড়া লাগাই। লন্ডনি দামান আমি ব্যবস্থা কইরাউ লগ ছাড়মু। আচ্ছা। যাই গি ভাই, আচ্ছা, বুঝছো নি? আচ্ছা রে ভাই। আল্লাহ তোরে বাঁচাক রে ভাই, আল্লাহ তোরে বাঁচাক। আচ্ছা। আর কেউ দুঃখ বুঝোক আর না বুঝোক, আমার দনাই গুতা আমার দুঃখটা বুঝে। আল্লাহ তারে বালা করুক। তোর মাথাত আত দিয়া কইরাম, আমি কুনুগায় যাইরাম না। যে মরার আগ পর্যন্ত থাকমু, তুই বুঝরে না। আমার কত ধানে কত চাউল যার। এই যা। এই, এই ছোট বাচ্চা। কত বুঝানি বুঝাইছিলাম, কত বুঝানি বুঝাইছিলাম। এই বুড়ি, নেস্তা বুড়ি, নেস্তা বুড়ি আমার ফোন নষ্ট করছে। কত বুঝানি বুঝাইছিলাম রে বুয়া তোরে। এই, এই, ও না, ইয়া প্রেম করবে। প্রেম করবে বুড়ির লগে। উল্টা কম জাতর লগে প্রেম করবে। এ? এই তোরে নু কইছিলাম। শেখ বংশ? শেখ বংশ নু কইছিলাম রে। এই, ওকে কুন্তা চিনে না, কুন্তা চিনে না। চোরর বাচ্চা। বংশ, মান সম্মান, মর্যাদা সবতা শেষ, ক্ষুণ্ণ করি ফালাই দিবো আমার। কুলাঙ্গার জন্মাইলিছিলাম। তাই মরছে আর আমারে বিপদি করছে। এতদিন তা দেখলাম না গিয়া। এমনে বিকালে একটা ভাত খাইয়া বার অইছি। এও গেল কই, আমার গরু বাছুর কিতা দেখতো। তারে পাই না। এই ফুরি, এই, এই গেছলে কই? আব্বা, ও সামনে গেছলাম। সামনে কিতা? কিচ্ছু না, এমনে গেছলাম। এমনে গেছলাম নানি? অত বড় বুড়ি অইছো, দিন মাদান বুঝরায় নি কিতা? হ্যাঁ? মান সম্মান, ইতা বংশ, বংশ বুঝা চলল। যাও, ঘরো যাও। খবর দেরা যাইবা ইলাখান। এক বংশর জন্ম নিছো, ঠান্ডা গরম তার বাইরে আয় না। ও ভাই আর ও ভাই চক্কর। ফুয়া এগু যায় অবায়দি, আর ফুরি এগু যায় অবায়দি। এ বেটি মইরা আর আমারে ফালাইছে বিপদর মাঝে। এ বাসাই, কাম করতে করতে জানোর কাম শেষ। ইয়া, যেমন গরুদিন বানছে। ইয়া মা, এ, আয় রে ভাই। এ বেটা, এই! জি ভাই। গরুরে গুড়া উড়া খাওয়াইছত নি? ও, খাইছইন, গুড়া খাইছইন। এই। খাইলিছইন নি না, বড়াই লিব, ইটা সে, ইটা সে রে কেনে বে, বুঝলাম না কুনটা। ইটার বেমার। হে? বেমার। বেমার পড়ছে তে আমারে তুই কস না। হে? ইয়াল্লা, ও আখতা ধরি গিয়ে, তার বেমার অই গিয়ে। তো গোয়ালে ঘুরে আনলাম নে কিবান? দেখি গোয়ালে ঘুরে বাস নি, আরো দিনে ফুয়ার গাঁর গোয়ালে গু আছে না নি? অয়, অয়। ওগুরে একটা খবর দিস। আমার আচ্ছা, ওখানে যাও। তো ওখান যাওয়া লাগতো না, কাইল সকালেও যাইস কি? মনে হয় এগুলো ঘুরে কিরমি গিয়ে। হ্যাঁ? মনে হয় তো ঘুরে কিরমি। বেটা, ইটা তো গোয়ালে বুঝবো, আমরা বুঝবো নি। যা, ওগুলো সুন্দর করে ঘুরে ঘুরে খাবা। আচ্ছা, খাওয়াইলাম ডাক্তার। ও মাই গো, জানোর কাম শেষ। দেখো জানি, বাপ রে বাপ। মাই কোমরো ধরিছে গো। মনে হয় জিয়া ইয়া লইয়া পড়ি যা। হ্যালো। তোমারও কিতা বেমার নি? দেখো না, ইগুনতরে লইয়া কিতা করতাম যে পানিও খাইলা না ফোটা। গুড়া দিয়াও গুল্লা দিলাম। হ্যালো। ওরে খাইলে খাও, না খাইলে নাই। ও যাইরাম কি? হ্যালো? জানোর কাম শেষ তোমরার তলে আমার। ও বই, বই, বই। ও বই, বই। গেলা ওই। ও বই। লাগি নাই। ও বই। বই কই গেলা গো? আমি তো নাই। ও। ও। ওয়ালাইকুম সালাম। ও, যেনে কইছিলাম, লন্ডনি, ও লন্ডনি লই আইছি। ইয়াল্লা রে ভাই, ভাঙ্গা টিঙ্গা গরু লই আইছস বেটারে। ঘুরা, ঘুরা, ঘুরা ওরে বাবা, I, I, I. ইয়াল্লা রে বাবা, তোমার মা বাপ ভালা আছইন নি? জি, আলহামদুলিল্লাহ, ভালা আছইন। তোমার মা বাপ আইলা না? আব্বা আম্মা লন্ডন রইছইন, আমি একলা দেশো আইছি আর কি। ইয়াল্লা রে বাবা, গরিবের বাড়িত আইছো, কিতা খাওয়াইমু তোমারে? জি না। মন তো ভাই, ইতা কওয়া লাগতো না, ইতা সব তো কইছি। তাইনর আব্বা, আম্মা সবর লগে মাতছি, তাইনর বইনর লগেও মাতছি লন্ডন, বুঝছো নি? তারা কইছইন ফুরি গুতার আমল খাইছলত ভালা, ফুরি গুতা সুন্দর অইতো, বুঝছো নি কিতা কইছি? ই গরিব উরিব ইতা তারা কুনু ধন সম্পদর দরকার নাই। গরিবর অইলেও কইন্যা গুতা অইতো, বুঝছো নি কিতা কইছি? আমার ফুরি তো রে ভাই তুই দেখছস, তে ও বেটায় দেখিলিবানে, কত সুন্দর আমার ফুরি, দেখছস না নি? ভাই, ইতা তো সবতা কইছি, এর বাদে তোমার সাজু ইতা কিচ্ছু লাগতো নায়, বুঝছো নি? ও সাধারণ ভাবে লইয়া আইও, ইতা সবতা কইছি তাই। আচ্ছা, তোমরা বও, আমি লইয়া আই। লইয়া আইও। কই গো, সাদিয়া? দেখ ভাই, ভাতিজা, ই যে ফুরি, আসমানর এক চান্দর টুকরা। বুঝছো নি? বুঝছি। তোমার মা বাপে দেখিয়া আনলে কইবা, দনাই ঘটকে এক ফুরি মিলাইয়া দিছে। ওলাখানউ চাইরাম আমরা। জি অয়। সুন্দর। ভাতিজা চিন্তা কইরো না। দেখবায় নে। মাশাআল্লাহ, আমার পছন্দ অইছে। ভাই, ফুরিরে দিরাও। আলহামদুলিল্লাহ, আর ভাতিজার পছন্দ আইছে, বুঝছো নি? আচ্ছা গো মা, ভিতরে যা। যা, ভিতরে যা। বরে ভাই, আমি বেটারে লইয়া আইছি, চা নাস্তা। না, ঠিক আছে। না ভাই, ইতা কিচ্ছু লাগতো না। যাইমুগি। কিলা লাগে না নি? না, লাগি দিল। খাইমু নে, খাইবার আরো সময় আছে। আমরা অউ খাইল আইমু নে। আর তাইনরে লইয়া আইমু আর কিছু নাকি দেখছি, আর কাইলকে বিয়াও পড়াইলিমু নে। আইমু নে আমরা কাইলকে। কাইল দিনও ভালা আছে, শুক্রবারের দিন। জুম্মা বাদে আমরা আইমু। আচ্ছা। বুঝছো? তে ভাই, অখন যাইগি গো। আচ্ছা। আইয়া কষ্ট করে। আচ্ছা। আসসালামু আলাইকুম। হায় রে, হে অইছে শেখ আর চৌধুরী। আল্লায় যুদি দেয় আমার ফুরিরে, লন্ডন যাওয়া অইবো। হুন গো মাই, আমরা গরিব মানুষ, আমরার টেকা পয়সা নাই, জাতও নাই, তারা জাত বংশ, আমরারে কুনুদিনও মাইন্না নিতো না। তুই লন্ডনি ফুয়াগুতারে বিয়া করিলা, বুঝছস নি? কিন্তু কুনুদিনও মাইন্না নিতো না তার বাপে, এই করাত আলিয়ে, বুঝছস নি? তার জাত বংশ তুকায়, টেকার গরিমা দেখায় রে পুত। তুই যুদি লন্ডনি বেটারে বিয়া করস, সুখী অইবে রে মাই, সুখী অইবে, আমিও সুখী অইমু। আচ্ছা আম্মা, তুমি যেটা ভালা বুঝো। আমি অত শান্তি পাইলাম গো মাই, অত আমার লক্ষ্মী মেয়ে, আমার লক্ষ্মী ফুরি আমার। আইজকে মামারে ফোন দিয়া কইছি, সাদিয়ারেও কইমু, বুলে আব্বার লগে তো আইজ আইয়া মাতিলিবা বিয়ার বিষয়ে। যা। আইজকে যে ফুর্তিত, জানো নি? মামারে ফোন দিয়া কইছি, মামা আইজকে রাতকে আইবা, আইয়া তুমার আমার কথা মাতবা। তুমার আমার বিয়া অখন আর কেউ আটকাইতো পারতো নায়। আমি এরলাগি যে খুশি। বুঝছো নি? আমি সরি। সরি কেনে? কালকে আমার বিয়া, লন্ডনি জামাই। তুই কিতা? আমি যাইরাম। কিচ্ছু তুমি রাজি অই গেলে? এরে, তুমি রাজি অই গেছো? রাজি অইতাম না, কিতা করতাম? আমার বাপে খালি জাত তুকায়। আমার মায়ে আমার লাগি লন্ডনি জামাই তুকাইছইন। আমার মনটা বুঝবায় না তুমি। তোমার মন? তুমি কি একটা বার আমার কথা চিন্তা করছো? করছো না। তোমার বাপেও আমার কথা চিন্তা করছইন না। আমার মারে তাইন গালাগালি করছইন। তাইন খালি জাত তুকাইছইন। বুঝছো? তোমার লগে আমার আর অইতো নায়। যেখানো আমার মার সম্মান নাই, ইখানো আর কুনুদিন অইতো নায়। বুঝছো? আমরার সম্পর্ক তো মিথ্যা অইতো পারে না। সম্পর্ক? কুনটারে কয় সম্পর্ক? হ্যাঁ? তো তুমার আমার যে সম্পর্ক আছে, ইটা তো সম্পর্ক মিথ্যা নায়। হয়তো আমার আব্বায় তাইনর জাত তুকাইতা পারইন, কিন্তু আমরার সম্পর্ক তো মিথ্যা নায়। আমি মিথ্যা নায়, আমার প্রেম মিথ্যা নায়, যা আছে রিয়েল। হ্যাঁ, আমরা একজন আরেকজনরে খুব বেশি ভালা পাইছি, অন্তর থাকি ভালা পাইছি, কিন্তু ইটা তুমার বাপে মানিয়া নিছইন না, ঠিক আছে নি? আর মাতিও না, আমার কালকে বিয়া। আচ্ছা রো। এ সাদিয়া। নিজর মানুষ অইয়া কিলা ইজাত কাম করলায়, মোরে পরাণে মারলায়। নিজর মানুষ অইয়া কিলা ইজাত কাম করলায়। নিজর মানুষ অইয়া কিলা ইজাত কাম করলায়, মোরে পরাণে মারলায়। নিজর মানুষ অইয়া কিলা ইজাত কাম করলায়, তুমি নিজর মানুষ অইয়া কিলা ইজাত কাম করলায়। এ ভাই, তুই এনো কিতা রে? হ্যাঁ? এমনে তোর বাপে আমরারে দেখতো পারে না, জাতের বড়াই দেখায়, হে না ইয়া বুলকা বুলকি করে। এমনে ও ফুরির লাগি লন্ডনি দামান এগু দেখছি, হে না অত বড় সাহস, আমারও না ইয়া বুলকা বুলকি দেখায়। হে? আর পাইতাম যদি দেখলাম না বালা করিয়া। খবরদার ইবায় আর কুনুদিন আইবে। একবার যদি আস, আর একবার যদি আস, তোর ঠেং কাইটা আতো লইমু আমি, তোর বাপর কান্দাত পাঠাইমু। কত বড় সাহস! জলদি আয়। আল্লায় বাঁচাইছে, আইজকে ট্রেনর তলে পড়ি গেছিল। ফুয়াগু তো আমার পাগল অইগেলো। কি ভুল করলাম, ওই ফুড়িগুতারে আনিলিতাম, তারপরেও ভালা আছিল। কিতা অইছে আব্বা? কিতা টেনশন কররে এত? টেনশন নায় নি বেটি, তোর ভাই দেখ পাগল অইয়া রাস্তায় রাস্তায় আটের। ও হিদিন ট্রেনর তলে পড়ি গেছিল, ভাগ্য ভালা। যুদিন আমি দৌড় মারি যাইতাম না, তো আমার ফুয়া খুয়াইলিছিলাম। এখন কিতা আর করবায়? কিছু তো করার নাই, যেটা অইবার অই গেছে তো। এখন টেনশন করিয়া তো আর লাভ নাই। টেনশন কইরা লাভ নাই, অগু ফুয়ারে কিতা যেনে করতাম, কুন জাগাত লইয়া যাইতাম, কুনানো নিলে ফুয়ারে সুস্থ করতাম পারমু। অতটা কার মাথার মাঝে টেনশন কিলাখান করতায় না, টেনশন তো বাড়াইতামও পারাম না। কয়েকদিন ডাক্তার দেখাইছি, ডাক্তারে কইছে টেনশন করতাম না। ও তো তুমি বেমার, সো টেনশন না করাটা ভালা, বুঝছো নি? টেনশন করিও না, সব ঠিক অই যাইবো এমনে। ভাই হুন রে মাই, অগু ফুয়া যাক তাক, যা কিছু অউক, তুই রে মাই সুন্দর করি চলিস, যাতে মানুষে মানুষ কয়। আমি তো আর সুন্দর আমরা করিয়া তো চলরাম। শেখ বংশ, ইখান তো বুঝরায়ও। ফুয়া নষ্ট অইছে দুঃখ নাই, কিন্তু বংশর মর্যাদা ছাড়ছি না। কারণ বংশর মর্যাদা অইছে সব থাকি বড় জিনিস। অখন রে মাই, যেভাবে মানুষে মানুষ কয়, যেভাবে বংশর মর্যাদা রক্ষা অয়, অউভাবে চলবায়, বুঝছো নি? জি। আর দোয়া করো তুমার ভাইগুতারে আল্লায় সুস্থ করতা। দেখি দুই এক দিনর ভিতরে ডাক্তারো লইয়া যাইতাম অইবো। বাইন্দা চাইন্দা কয়দিন চালাইবায়? জি, লইয়া যাউক্কা। তে আব্বা চা খাইবা নি? চাটা জানে মানের না, এক ফুটা দিলেইও যাও। জি, আমি চা লই। সাদিয়ার আম্মা গো, তুমার সাদিয়া গেল কই? সাদিয়ার মা গো, তোমার সাদিয়া কই? কই গো? ইয়াল্লা, ইয়াল্লা, বাইরে। তোরে সারা এলাকা তুকাইয়া পাইরাম না। ইয়াল্লা, বাইরে, এখন নাই নিবে না। আগাবে। কেনে? আগাবে তো নাই। আমি দেখতাম না। আমি দেখতাম না। নাই নিবে, আগাবে। এ রে, এ, তুই ছাড়ি দে রে। ছাড়ি দে রে। নাইলে আইজ মারিলছি। তো নাই নিবে, আগাবে। ছাড়ি দে। এ, তুই আমার ছাড়। লইয়া করি। এ রে। সাদিয়ার আম্মা গো, তোমার সাদিয়া গেল কই? ও কথা তালি রে। হায় রে করাত আলী রে, বুঝলে না রে, অখন বুঝরে, আরে আরে টের পাইরে তোর বংশর নাম। তোর ভাই আটের গাঙ্গের বারে বারে, আর তুই আটের বুঝিন। হায় রে করাত আলী, বুঝবে? কার অত বড় সাহস, আমার ইটর উপরে দিছে কাপড় মিল্লা, কমবখত অকল। দেখো চাই, সেটা ইটা রাইছলাম ঘর তুলতাম। ও ভাই, দাঁড়া ভাই। ইটুর দিকে আনাইলিছো, ইটা ঘর তুলি দিতায় নি। তোরও তো অবদান রে ভাই। তুই যদি উপকার না করতে, আমার ফুরি যদি লন্ডন না যাইতো, আর টেকা না দিত, তে আমি কথা কইয়া শোনাও দিও না। খালি আমার অবদান না। না রে ভাই, তোর উপকার কুনু দিনও আমি ভুলতাম না। আজকে আমার ফুরিগুতা লন্ডন গেছে দেখিয়া আমার দুইটা টেকা দিছে, আর খাইরাম শান্তি মতন। আর হে দেখছস নি, হে যা ইগুর কথা আর কইও না, করাত আলীর কথা কইও। দেখো না, নাই তার ভাই গিলা, গাঙ্গর ছড়া ছড়া আটের আর কান্দের। ওই, ও। আর হে গাঙ্গর বারে বারে আটের। জাত তুকাইছি। জাত তুকাইছি। দেখছো নি? ইটা বুঝে না, টেকার মাঝে যে জাত বেশি। আর বাতর করে তো জাত বেশি। ও, তার জাতে ফুয়া কয় আর বেটা। করাত আলী দেখো। হয় রে ভাই। আটরা কান্দরা। আচ্ছা গো ভাই, আল্লাহ দেখ, দোয়া করি। তুই আইস, বুঝছস নি? আরেক সময় ভাইয়ে কিছু টেকা দিমু তোরে। আচ্ছা গো ভাই। আচ্ছা। আচ্ছা ভাই। আচ্ছা, যা। হায় রে ভাই, তুই তুকাইলে জাত, আর আমি তুকাইলাম ভাত। আজকে তোর আর বড়াই কই গেল? দুইটা মারছি, বুঝার। রাস্তা ভাগ্য হয়ে গেছে, বাধা নাই। এখন ঘুমাইতাম আর, ঘরে বইতাম আর, আরাম। ও সিতাই ফুচি, ঘরো নি গো? সিতাই ফুচি? ভাইসাব নি? ও। আম্মা তো ঘরো নাই ভাইসাব। ইয়া, ফুচি কই? ও ভাইসাব, আম্মা তো ও বাড়ি সকালে গেছইন, এখন পর্যন্ত আইছইন না আম্মা। ভাইসাব, কিতার লাগি আইছইন আপনে? ইয়াল্লা গো বইন, এক তো গেছে করোনা মহামারী, এখন আবার এর উপরে আইছে বন্যা। গরিব দুঃখী অকলর লাগি গো বইন, ওলা কান্দন কান্দে আমার মনে, বুঝছো নি? এর লাগি গো বইন দেখাত আইছি। দিন মাদান এমন খারাপ অইছে রে বাবাই, চলার মতো কুনু ক্ষমতাও নাই। ভাইসাব, আইছইন যখন আইউক্কা ঘরো। না গো বইন, ঘরো যাইতাম না। এক কাম করো, তুমি ও 500 টেকা নেও তো, আর ফুটি আইলে রিটার্ন দিলে 500 টেকা। লাল্লা ভাইসাব, 500 টেকা দিছইন, খুব উপকার অইছে। ঘরর মাঝে পিয়াজ তেল কিচ্ছু নাই। 500 টেকা দিছইন নি, ইগুন আমরার লাগি 5000 টেকা। জানইন নি, এক সপ্তাহ অইগেছে, মাছ মাংস কিচ্ছু খাইরাম না, মাংস তো বছরেও চউখে দেখরাম না। ভালা অইছে, অগুনতা দি মাছ, তেল, পিয়াজ আনানি যাইবো ভাই। ভাইসাব, আপনারে আল্লায় ভালা রাখউক্কা, আরো দেউক্কা। দোয়া করিস গো বোন। আচ্ছা ভাই। এই, জি ভাইসাব। একটা সেলফি তুলি নে, ওখানটা একটু লম্বা করো। ওখানটা মেলাও। মেলাও ওখানকে। একটা ছবি তুলি নে। হ্যাঁ, বেটা, ছবি তুলি। টেকা তুল বেটা বে, এই। ও, টেকা তুলছে। অইছে গো, যাই কি? ও ভাইসাব, ই ছবি কেনে? ছবি ইটা তুমি বুঝতায় নায়। তুমি বুঝতায় নায়, তা? বুঝছো নি? আচ্ছা, যাও কি? যাও। কিতা, ফুজি আইলে ফুজি টাইন দিলে, টেকাটা, হ্যাঁ? ফুজি টাইন টেকা দিলে। ফুজিরে কই আমি আইছলাম। আচ্ছা, ভাইসাব। যাই কি, যাই কি? আল্লাহ, এমন বিপদর মাঝে পড়লাম। কই বা যাইতাম? মাইনষর গেছে আর কত গিয়া আত পাতাইবায়? সাহায্য তুলিয়া ঘরখান বানাইছলাম। ফাইন্না আইয়া হকলতা নিলোগি বাসাইয়া। অখন কার গেছে গিয়া আত পাততায়, আর কার গেছে গিয়া কইতায় যে আবার আমারে দেও। তিনটা গরু আছিল, একটা বেচি নিলাম। দুই গরু আমার সম্পদ, আর কিচ্ছু নাই। ঘুরতে তো দিয়াইলাম ওর বাড়ি, কিতা যে কররা, আর কোন দিন আইব। অনেক কপাল, কিতা করবো? ইয়া আল্লাহ গো মাই, কতখানো গেলাম, কতখানো গেছলাম গো মাই, 200 টেকার লাগি পাইলাম না। ওই না, ভাইসাবে ওখান দিয়া গেছে। কোন ভাইসাবে? লাল মিয়া ভাইসাবে। ও, আল্লাহ তারে বালা করুক। ঘরর মাঝে বাজার হাট নাই। আচ্ছা, তুই ঘরো যা, আমি বাজার করি লই আইরাম, যা। বুঝছো নি? আচ্ছা। 500টা টেকা দেওয়া তো ভালা অইছে। আম্মা খরচ করতা পারবা। কুন্তাউ নাই ঘরো বাজার। দূর, দূর, আরো যন্ত্রণা করে। এগুলো যাইতো কই পানির মাঝে। থইছলাম মুড়া দি গুইরা, ইটা বার অইলো কিলান? এক মুরগা রইছে। ভাতিজারে কইছলাম না, ওখান লইয়া আইতো। ও যাইতাম লাল মিয়ার গেছে। দেখি তো সাহায্য মিলে নি, কিছু দেই মিলে। খাইলাম, কিতা করবা রে সোনা, তোরও দেখছি আমি। পানি নি কমবো, ই যে বাটে পানি বাড়ের। বাজারটা করি আইতাম, 500 টেকা দিছে। আল্লাহ তারে বালা করুক। ইয়া আল্লাহ, কোন সময় যে আইবো ভাতিজা গুতা, হ্যাঁ? এবো দেখি আয় না। লাল মিয়ার গেছে যাইতাম। আচ্ছা, দেখি আচ্ছা, ভাতিজা গুতা বা দেখা যায় নি। আর পানিও দিছে, বারা বারে রে আল্লাহ। কোন দিছে কমবা পানি। ইয়া আল্লাহ, ই কিতা বে? ইয়া গজব, ইয়া রে, ই কিতা বে? ই খালি দি পানি বাড়তেউ আছে। ভাই, ভাতিজা, দুই দি আইতে যাও, কই, কই, কইলাম না। আমার তো ডর করের, আমি কিলা যাই বাড়িত থাকতাম একলাই, বাচ্চা কাচ্চাইন্তরে দিয়া আইছি মামুর বাড়ি। ইতাও বা কিতা করের, ইয়া আল্লাহ। ও ফেগুরে, ও বেটাই, আমারে দিক্কা, আরে আমার ভাতিজারে কইছলাম না লইয়া আইতো রে, ইয়া আল্লাহ। ও আল্লাহ, এমন কিতা করতাম বা আমি একলাই বাড়িত। ও রইদান তুলনায় কিছুটা ফরফর অইছে। ও চালো দিছলাম, লাকড়ি তুললা, কিতা করবা, খাইতে তো খাইতে অইবো, ইয়া আল্লাহ। অখন কিতা করতাম ভাই? অখন কারে কিতা কইতাম, মোবাইলও নাই, টোবাইলও নাই, ফোন দিতাম যেনে। ইতা চিনিও না। আর রুনার কান্দাত তো বাড়ি। ওই থেকে যে হাফ একটা, দুইটা, তিনটা উন্দুরে কোথায়, এত মোটা মোটা উন্দুর, বুঝছো নি? তিনটা উন্দুর মারছি। মাই গো মাই, আ করে আইছি। ওরা রে। এরে আমারে দিক্কা দাও রে, আমার ভাতিজা গুতারে এটা খবর করে না, আবার লইয়া আইতো। এই, ইয়া। ওটা আমি লালমিয়ার বাড়ি যাইতাম, সকালে আইতো কইও রে বাবা। দিনে সবরে গাইলাম আর কি। গরু দুইটা বাড়িত, কোন ভরসা তুই আইতা একলা? ভাতিজা গুতা যদি আইও, ইয়া আল্লাহ, ঘর খানো যাইতাম। কিতা গো? কিতা কররায় বা, বালা আছো নি? বালা আছি, বালা থাকতাম না, না, কিতা অইছে আমার? হুনছো নি কুন্তা? না, না, কিতা হুনতাম? ও লাল মিয়া ভাইয়ে কিতা করছে জানো নি? না, না। 500 টেকা সিতাইর ভাইর ফুরির আতো দিয়া ই কিতা করছে? নেটো ফটো ছাড়িছে। কুন বালা বে, ইটা কুন বালা কইছে? আর কিতা করছে? আমার আত দি তুলছি, 500 টেকা দিয়া যেনে নেটো ফটো ছাড়ছে, আমি নিজে তুলছি বা। ইয়া, মা হাছত তো, ও 500 টেকা লুট কুনাত দেখা যার, তোরেও সাইডে দেখা যার। ই কিতা করছে? হারামজাদা লাল মিয়ায় নু একলা একলা কাম লইলার। ইয়া, আস্তাগফিরুল্লাহ। তো তোরা ভাইরাল অই গেছে বা। ভাইরাল অইবো না নু, আমি তার ভাইরাল করে আরাম করি, বড় হুরি রে, ওতা করের। আর একলা একলা মারলোর। বুঝছো নি? আমি সিতাইরও কইয়া দিমু রে। দেখবায় নে তার বাস পাতার কি মেলা করি আমি। আমার নামও জোরালি নাই। আমি কইলাম 2000 টেকা আমারে দিতো, লাল মিয়ায় আমারে দে না, লাগাইয়া দিছি বাস। ও বুবু, কিতা অইছে অত বেফানার লাখান আটরায়? খবর কুন্তা জানো নি? লাল মিয়ায় টেকা 500 দিয়া বইন অগুর ছবি দিলাইছে নেটর মাঝে। এই দুনিয়ার মানষে দেখার বাকি রইছে না, অল বিশ্বে দেখিলছইন। ফেসবুক কিতা? ফেসবুক কিতা তুমি চিন্তা না নয়, এক বুধবার অইছে। ইতা বিশ্বর মানষে দেখিলছইন, ইগুরে বিকাইতায় নায় নি? আল্লাহ রে বাবা, আমার ইজ্জত পাই তোমার ইজ্জত আর রইছে নি? হে তো 500 টেকা দি তোমার ইজ্জত নিলামো তুলিছে। হাছা নি? ইতা কিতা কয়? হেতার লাখানি হুয়া খুব খারাপ। আমি অখন কিতা করতাম রে বাবা? আচ্ছা তুই যা, আমি যাই। আমি তার কাছে যাইমু বিকালে এমনু। তুমি একটা দেখো। দেখলাম রে বাবা। আজকে বিকালে যাইমু তার বাড়িত। অত বড় সাহস, কিতা ফেসবুক, আস্তা দুনিয়ার মানষে দেখাইলিছে, আমার মান সম্মান রাখছে না। তার আজকে অবস্থা খারাপ করিলিমু। হেরে দেখমু, গাঁওর মানষর কাছে বিচার দিমু, দেখমু কিতা করে, কিতা বিচারটা করে। ইয়া, এবার এগু মানুষ দেখা যায় না। হ্যাঁ? গাঁওত এগু মানুষ ব্যবহার হয় না নাকি? এখান নাও মিলে না, আর দিন সরর আচ্ছা মরি যায়। আইয়া। হ্যাঁ? আমি ভাতিজা গুতার ভার চাইরাম না, আমার লইয়া একটু যদি। তে গেলাম কিনা দিনে সবরে। কিতা যে করতায়, হায় রে, কপাল ইবায় দিত পানি, ইবায় যে হাফর ডর, উন্দুর আইয়া হামাই যায়, হাফ হামাই যায়। ইয়া আল্লাহ, ইয়া আল্লাহ। ও, গরুগুনো থুইয়া যাইতায় গিলা। কি সমস্যার মাঝে পড়ছি, ইয়া আল্লাহ। দেখা যায়। এ, ভাতিজা নি বেটা। সকালে রে বাবা, বুঝছো তুই, চাচা ছোট নাইরাম রে বাবা, বুঝছো তুই, সকালে। ইয়া আল্লাহ, রাত দুইটা হাফ, তিনটা হাফ বাইরে আসছি রে বাবা, বুঝছো তুই। ইয়া আল্লাহ, সকালে রে বাবা রে, আমি তো কই ভাই, ভাই যে গেলে বুঝছো তুই। সকালে রে। এ, অত সময় আসলে কই রে? হ্যাঁ? বাজারো গেছিলাম। এ, বাজারো গেছলে, আমারে তো দিলে তো আর ভালা অইতো, বাজারো খরচ টরচ করি আইতাম, হ্যাঁ? আমি তো রে, ও লালগার বাড়ি যাইতাম, সকালে গেল। ওই যে, গরু তো ইয়া, ইয়া আল্লাহ, ইয়া আল্লাহ, কিতা যে করতাম সকালে। ও, যা, যা, আল্লাহ। আমি আইরাম। আল্লাহ রে, আল্লাহ, তুই যাইতো। সকাল কর রে বাবা, সকাল কর, সকাল কর। রেডি আছি, বুঝছো তুই? হাইঞ্জার আগে গিয়া আইতাম। ইয়াল্লা, আম্মা গেলা বারইয়া, এবো দেখি আইন না। ঘরো কিচ্ছু নাই, ও রাখতাম দে। আম্মা নি গো, আইছো নি? গো, আচ্ছা গো মাই। লাল মিয়ায় যে তোরে 500 টেকা দিয়া গেছে, তোরে কিতা করিয়া গেছে? কিতা করছে গো আম্মা? আমি তো কিচ্ছু জানি না। তোরে যে টেকা 500 দিছে, ছবি উবি তুলছইন নি? ও গো আম্মা, আমার ছবি একটা তুলছইন ভাইসাবে। ইয়াল্লা গো মাই, সর্বনাশ করিলিছে। ফেসবুক, ফেসবুক না কিতা, আস্তা দেশর মাইনষে তোর ফটো দে। তোরে কিতা আমি বিকাইতাম না নি? ইয়াল্লা গো আম্মা, ও কিতা কইলায়? আর কইতাম কিতা গো মাই, আমি রাস্তাঘাটো আটতাম পারাম না, খালি কয় তুমার ফুরির ছবি দেখছি, তুমার ফুরির ছবি দেখছি। আমার মান সম্মান আর রইলো না, 500 টেকা দিলো নি, আরো বিপদ টাইন্না আনলো আমার লাগি। ইয়াল্লা গো আম্মা, ই কিতা কও? ইলান জানলে তো আমি ছবি উঠলাম না অনে। আর কইস না গো মাই, মান সম্মান আর রইছে না। অখন যদি আমার গাঁওর মাইনষে বিচার না করে, আমি মান সম্মান থাকতো না, আমি গাঁওর মানষর কাছে যাইমু, আমি মুরব্বির কাছে যাইমু, মুরব্বি। গোরা, ও তো চাউ, চাউ, যাই আইছি, কান্দি যাই। লাল মিয়ার যাইতাম। কি তোর ভাই দিস তারে? ইয়া, তোকে পানি জমছে দেখাই। ওটা লাল মিয়া নি বেটা? ও, চাচা। বেটা। তুই দি চাইও চাচা, কিতা বিষয়? তোর কাছে যাইতাম আছলাম। কেন বেটা? চাচা, কিতা কইতাম রে বাবা, বুঝছত নি? সাহায্য কইরা নয়া ঘরখান বানাইছলাম, বুঝছত নি? পানিয়ে বুড়াইলিছে রে বাবা, বুঝছত নি? চাঙ্গারি বাইন্দা, বুঝছত নি? থাকরাম। চুলাত যে আগুন ধরাইতাম, কিচ্ছু নাই রে বাবা। তখন কিতা হইছে? ও, তুই তো দিরে বেটা মানষরে। লাইলিল্লা 500, 1000, 2000 বেটা, আমারে কিছুটা টেকা দেস না কেনে? ইয়াল্লা রে বা, চাচা রে বা। তুমি কালকে চাচা কইতায় আমারে। তে পাইলায় না চাচা। দিলে নে? ওই, আমি কালকে চাচা কইলে দিয়ারি বাচ্চা শেষ করি দিছি চাচা টেকা। আর মাজার, আর মাজার ও এলাকার ও কলোনি বলোনি তো তাত গিয়া মানষর ফুরিন্তরে টেকা 500 দেস আর ফটো তুলস আর ফেসবুকো ছাড়স। ইতা কইতাম কইরা নি বে। আর আমি আইজ কদিন ধরি কইছি, হ্যাঁ? ঘর বানাইবার সময় কইলাম বুলে আমারে দিতে অইলে দিলে না একটা টেকা, হ্যাঁ? ছি, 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 ছি। তুমি আমার না, ভুল বুঝছো না, জাগি, জাগি, হইলে, হইলে, হইলে। ভুল বুঝছো না, বাবা। নয়া টেকা লইছো তুই। ছি, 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 ছি। দেখরায় নি বা, কি যে অবস্থা, হ্যাঁ? আমি টেকা গুচ্ছি দে না আমারে, হ্যাঁ? বুঝলেন? ইটা পানি করছে, হ্যাঁ? এক তো করুণা, আর বন্যায় বুঝছি নি, বাসায় এক ঘন্টা লইয়া লাগে। বুঝছো নি? আর ওই যে লাল মিয়া, হেও গেছে টেকাআলা। এ তুই কোন দিন টেকা লইলো? হ্যাঁ? গাঁওর এলাকার যা হুরিন আছে, ডিগা ডিগা হুরিন তো তুললি, গিয়া 500 টেকা, 1000 টেকা দিয়ে, গিয়া হে ফটো তুলে, ছবি তুলে, তুলে, লাই। ইটা কিছু ছাড়ে ফেসবুকো। হ্যাঁ? আমরা গেলে একটা টেকা দেয় না। এ কত বড় টেকাআলার বড় টেকাআলা, হ্যাঁ? ছি, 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 ছি। ও ভাই, করাত আলী রে। ও পানির মাঝে যা কষ্ট কইরা থাকরাম রে ভাই, বাচ্চা কাচ্চা লইয়া যে কষ্ট অয়, বুঝছো নি? ও গেছলাম লাল মিয়ার গেছে, হাতরাইয়া কইতে গেলে গেছি রে ভাই, না করিল। কিতা লাগি গেছে তো? গেছলে লাল মিয়ার গেছে? সাহায্যর লাগি গেছলাম রে বাবা ভাই। দিছে নি তে? না রে ভাই, কইস খাইল যদি আইতে আরো। দূর, দূর মাতিস না। লাল মিয়ার ঘরো লাল মিয়া। ওতারে মানুষ কইন নি বে? না, না। নয়া ধনী অইছে, কাইলকে ধনী এ। এ কই থাকি তোরে দান করবো? যে তুই আমার বাড়িত গেলে না? হ্যাঁ? দূর যা। ভাই, যাইতে মারা গেলাম না, কই আরে বাক্কা পানি হাতে যাইমু। এক কাম করিস, কাইলকে একবার যাইস আমার ঘরো। আর আমারে যদি নাও পাস, তোর ভাবিরে কইস দিব নে, যেতেও দে দিব নে, আমি রাখমু নে। আচ্ছা। ও তার গেছে যাই নি বে, ইটা কাইলকে নয়া ধনী অইলে বুঝোস না নি অবস্থা। না, না, ইখান ঠিক কথা কইছে, ঠিক কথা কইছে। আর তোর ঘর দুয়ারর অবস্থা কিতা? ভাই, কইয়া লাভ নাই ভাই। চাঙ্গারি বাইন্দা থাকরাম ভাই। ইয়া আল্লাহ, আল্লাহ, আল্লাহ। বুঝছো নি? সামান্য এক টুকরো অইছে বাবারা। দেখরে নি, এক পানি যেনে করছে রে ভাই। ও ভাই রে, কিতা কইতাম ভাই। তা সাইডে বন্যা থেকে। ও ভাই সা, ও ভাই সা, ঘরর ভিতরে পানি। তো সবর ঘরো পানি, ও তো আমার এলাকার বুঝছো নি, বহুত বাড়ি ঘর বুড়াই। বুঝছো নি? ওই তো আমার বাড়ি, ওই তো আইছি, আর বেশি দূর না, দেখাইমু নে ভাই, আল্লাহ, আল্লাহ, কিতা কইতাম ভাই তোমারে। ওই তো, ওই তো বাচ্চাটা দাঁড় দিলে রে, কোমর বানি ছোট। আর তো রাস্তা ভাঙ্গা হয়, কিতা করবে রে ভাই, একমাত্র ইটা আল্লাহর হুকুম। ওই, খোদার হুকুম, এক তো 15 বছরে ই পানি করছে, ই পানি তো আর করছে না। না, না। 2004-ও এক ফ্লাড করছিল। ওটা রমানো বাকি, আর একটু বাড়ি গেলে তো ওটা লাগানো। না, ওটার লাগান তো হই গেছে, তুরা কম, না তো আর কম কিতা। আচ্ছা রে ভাই, তে তুই যাইস, ওই ভাই সাহেব। করমু নে। যাইমু নে। ব্যবস্থা এটা করমু নে। এলাকার মানুষ মরতো নি, আর যদি দুই একজন থাকে পাঠাইয়া দিস, দিমু নে ভাইয়া, যেতেও আছে টুকটাক। কই থাকি দিতায়, করোনা ভাইরাসও দিলাম এখানে। ইয়া আল্লাহ ভাই, ইতা কইয়া লাভ নাই। এখানে তিন আরা দিলাম করোনা ভাইরাস, ওখানে আবার বন্যা, কই থাকি দিতায়, বুঝছো নি? তারপরে আবার যতটুকু আছে, নিজে তো খালি খাইলে অইতো না, আশপাশের মানুষও খাইতে অইবো। দিমু নে রে ভাই, দিমু নে। ওই ভাই। আরো দুই একজন থাকলে পাঠাইয়া দিস। দিমু নে, আমার ও না একবারই, তারা অবস্থা গেছে, এটা না কষ্ট করে। কই যাইবার লাগি, আমি টিন কাটিয়া চুলা বানাইছি, বানাই একটা দিছি তারারে, আর একটা নিছি আমি। ইয়া আল্লাহ, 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 মাফ করো। উন্দাল, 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 খাইতেই পারতো, উপাস মরি দিবা। এখন আইলো না, এটা সোজা সাপটা লাগাই দিতে কিতা বা করতে যখন আল্লাহ। কিতা রাখি আল্লাহ, এটা এখন কিচ্ছু উল্টা না, উল্টা না। চালু হয়েছিল এগুলো। আরে, এখানে কিতা বানাইছে দেখো। তারা কইলাম, "ওটা ললিতা এখন কিতা ঝাড়ু বানাইছে।" এই যে বালা কইরা আমি সকাল বেলা ও লাল মিয়া, আচ্ছা রে বাবা, তোরে কই। এদিন যে আমার বাড়িত গিয়া 500 টেকা আমার ফুরিরে দিয়া, কিতা মোবাইল দি কিতা যে তুলছস, তে কিতা কয় ফেসবুক না ফেসবুক, কিতা দিছস? আমার রাস্তাঘাট আমি আটতাম পারাম না, খালি আমারে জিকা করে তোমার ফুরি Facebook, Facebook, Facebook কিতা রে বাবা? ইতা কুন্তা নায় গো চাচি, ফেসবুকো ছবি একটা দিছলাম, ইতায় কিতা আইতো আর যাইতো কও চাই? ইতা কিতা কস রে বাবা, রাস্তাঘাট আমি আটতাম পারাম না, ফেসবুকো দিয়া আমার মান সম্মান থাকে না, তুই কস কুন্তা না। ওগো চাচি, আমি ইতা কাটিলিছি। ইতা কাটা উটা কুন্তা বুঝি না রে বাবা, ওটা তুমি কাটো, 500 টেকা দিয়া আমার মান সম্মান তুমি শেষ করায়, তুমি ইতা কাটো। অইছে রে গো, ইতা কাইট্টা আর কি। আচ্ছা রে বাবা, আমি ঘরো নাই, আমার ফুরিরে ডাকিয়া আইনা, কিতা 500 টেকা দিলে আর কিতা ছবি তুললে আমার মান সম্মান নাই। আচ্ছা রে বাবা, তুই কাটস আর না কাটস, ইগুলা আমার দেখার বিষয় না, আমার মান সম্মান আমার থাকের না, বুঝছস নি? আচ্ছা, আচ্ছা, যাও, কাটমু নে। আচ্ছা, আচ্ছা, যাও না, আমার মান সম্মান মনে করলাম আমি কাটতে আছি, এরপরে তুমি আইয়া না, আমার মান সম্মান তো আমি বুঝি না, আমার মান সম্মান অইছে বড়। তুই 500 টেকা দিয়া আমার মান সম্মানটা তুই কিনি লিছস? হ্যাঁ? যাও, যাও, কাটমু নে। কাটতে আছি, আবার আইসো দেন। যাও, যাও। দেখো, ছবি একটা ছাড়ছিলাম, কুন বিপদে যে আল্লায় ফালাইবা, আল্লাহ তো মালুম। যুদিন গাঁওর মানষরে হুনাইলায়, তে তো আমার মান সম্মান লইয়া টানাটানি করবো গো মাই। কাজে করতাম অখন। ও ভাই! ভাই গো! ও ভাই! আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। কিতা বেটি, ভালা আছো নি? জি চাচা, ভালা আছি। আম্মা তো ঘরো নাই। কই গেছে? আম্মাও বাড়ি গেছে। তোমার ওই দিন দেখলাম ও লাল মিয়ার লগে ফটো না ফটো উঠে ইতা কইয়া লাভ নাই গো ভাই, ই কিতা বেটি? ইয়াল্লা রে বো চাচা, আর কইও না। ভাইসাব আইলা, আইয়া কইলা আম্মাটাই 500 টেকা দিতাম। 500 টেকা লইলাম, অখন তাইন কইন তান লগে বুলে ছবি উঠতাম। আচ্ছা রে বো চাচা, কও চাই, একজন মানষে 500 টেকা দিছে, দিয়া কর ফটো উঠতাম, অখন কউক্কা চাই উঠতাম না নি? দুরু বেটি মাক্কাল, এর লাগি তুই ফটো তুলিলিতি নি? আর এই দেশে বিদেশে উঠছে নি, ইতা মাঝে খালি খবর খবর কররা। ও ভাতিজার মোবাইলও দেখছি, ভাতিজা আমারে দেখাইছে। ছি, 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 ও ছি, চাচা, কইয়া লাভ নাই রে ভাই। আম্মায়ও গালিয়াইরা, সবে হুনছে। গাইল লাইবার কথা নায় নি বেটি। এ বেটি, টেকা দিল করে নি ছবি তুলিলিতি নি? চাচা রে বা, আমি সরল মনে একটা ছবি উঠি গেছি। কিতা আর করমু? আমারে রে বা চাচা পারলে বাঁচাইও। দুরু বেটি, বাঁচাইতাম। এমনেউ ই যে অবস্থা, বুঝছো নি কিতা কইছি? গুতর মা কই, চাইলে বুঝমু নে। আর ই যে, ছি, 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 কিতা কইতাম গো ভাই। ইতা গরিব অকলর এখান দেরি থাকে, এখান আছে, বুঝছো নি? না কইয়া পারলাম না। কই বলে চাচা ইলা কইলা, বুঝছো নি? ছি, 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 মানুষের মতো। আচ্ছা, দেখা যাক কিতা করা যায়, একটা হইবার তো আর অই গেছে। তোমার আম্মা আইলে কইও, কইও চাচা আইছলা। আইও ভাতিজা, আইও। ছি, ছি, ছি। অঙ্কু বা, ই যে এক অবস্থা লাগছে দেশর, বুঝছো নি? এক তো করোনা ভাইরাসর মহামারী, বুঝছো নি? বারইলেও যার না, এর উপরে করছে বন্যা, দেখরায় নি এক পরিস্থিতি যেন দেশর। আল্লায় ঠেকাইয়া মারছইন যে ভাই, এনে আমরা যাইতাম কই? ধনী গরিব কেউ ভালা অবস্থানে নাই, সবার অবস্থান খারাপ। অউ দিনে সামনে একটা কুরবানি ঈদ আর, বুঝো নি, মানষে গরু উরু কিনবো করি। আইয়া বাঁচতে পারেন নি ভাই, হো চিন্তা করলাম আর গরু। বরাবর তো ভাই কুরবানি দেই, এইবার মনে হয় কুরবানি দিতে পারতাম না, বুঝছো নি? একমাত্র আল্লাহ জানে। আল্লাহ, মানষে যখন কুরবানি দেইন না, আমরা দুই এক মশা পাইতাম কই? কিলাখান দিতায়, তুমি চিন্তা করি দেখো, অত করোনা ভাইরাসর সময় বাঁচলাম এখারা। অখন বন্যার সময় তো আরো খারাপ, কম বেশি একটা মানুষকে দিতাম অইবো। এখন এলাকার মানুষ এরা না খাইয়া থাকবো নি? আমি ভাত খাইমু আর আমার লাগা ঘরর বেটা উপাস থাকবো, ইটা তো মাইনা নেওয়া যায় না। বুঝছো নি? বাটলে উঠলে আমার দুইটা নাম দিও, সমেদ আলীর আর নোয়াব আলীর। আচ্ছা, ই নামর লাগি তো আর রাখছি তো না, আল্লায় দেওয়াইলে সবরে কম বেশ দিবো। আল্লাহ, করাত আলী বাড়িত আছে নি, আল্লাহ জানে। ও তো দেখা যার বুয়া। ভালা অইছে, সব আছে নু। বিচারটা দিলে কাম অইবো। তো ইটার লাগি তো আর আটকিত নায় বা, দুই মশা, চাইর মশা, ইটার লাগি। ইতারে ভাই করাত আলী, আমি আইছি একটা বিচার লইয়া। কিতা অইছে ভাই? ও বাড়ির যে লাল মিয়া, ওই দেখ এমন একটা অভাবর মাঝে। হে 500 টেকা দিয়া আমার ফুরি ফেসবুক না কিতা ফটো তুলে আস্তা দেশের মানুষরে হুনাইছে। হুনাইয়া অখন আমার মান ইজ্জত কিচ্ছু রইছে না রে ভাই। এই ফুরিরে আমি কিতা কুনানো বিয়া দিতাম আমি অখন চিন্তা করি পাই না। ও অখান ও মাততাম আছলাম, ও দেখ, আমি দেখছি ফেসবুকো ছবি। কেউ আছে নি ছবিটা? দেখি দেখাও চাই। ও দেখউক্কা। কও না, ওই ফুরিটারে কুনানো বিয়া দিতাম, কও নি এই অবস্থাটা করছে। উচিত বিচারটা আমি চাই আমি। অখন আমি দেখছি ফেসবুকো ছবিটা, দেখি আমার অত বছর আগে তো দেখছে, আমার এদিন কইছে তো রাস্তাত তুবাইয়া। ওলা ওলা অবস্থা, ও কি আমার কান খাড়া অইছে। অন যে বায় যায়, ও বায় খালি কয়, "তোমার ফুরির ছবি দেখছি, যে সুন্দর, যে সুন্দর, লাল মিয়ার লগে, লাল মিয়ার লগে।" আমার মান ইজ্জত বাঁচার কুনু কথা নাই রে বাবা। অখন হুনো, তুমি কাইন্দো না, তুমি কাইন্দো না, ই যে একটা অবস্থান, যে টেকা দান করে আর মানুষর ছবি তুলিয়া ফেসবুকো ছাড়ে আর ইজ্জত সম্মান বইন আমার এখান কথা আপনে রাখবা নি? আমার এখান কথা যদি আপনে রাখইন, এই নর একটা এমন এক বিচার করউক্কা, যাতে তার বিচার দেখিয়া আর কেউ এইরকম না করে। ভাই, আমার আবদার ইখান, আপনে এরিয়ার গণ্যমান্য মানুষ হিসাবে আমি আপনার গেছে অখানতা কইলাম। ই গরিব মানষর কান্দন আল্লাহর আরব পর্যন্ত কাঁপবো। ও ভাই, হুনো, এখান চেয়ার আনো, বইতে দে। না, আমি বইতাম না, বইতাম না। আমি বিচারটা দিয়া যাই। তোমরা উচিত বিচার। বিচার ইখান অইতে অইবো। আইসো, বও। ই যে কাণ্ড করছে, এ কোন দিনর দান করতে আইলো? 500 টেকা দিছে, 500 টেকা দিয়া হে ফেসবুকো কিতা বুলে ফেসবুক, আমি ইটা কিতা বুঝিও না। আপনে আর মাতইন না জানো, আপনার মাত আমরা মাততাম। নয়া পয়সা অইছে তো আর তেল তেলি উঠছে। তেল যদি না লামাইছি, তে আমার নাম করাত আলী নায়। আপনে, তেল তার লামাইয়া ছাড়বো। এ দান করে না, এ তো ওই যে তা তো মানুষ দেখাইবার লাগি করছে বা। আমরা আজ দিনে অত দান কইরা করলাম, একদিন কিতা ছবি একটা তুললাম নি, বা কোনটা ছাড়লাম নি, বা কেউরে দেখাইলাম নি, বুঝছো নি? নয়া, ওই দিনে কয় না নি, নয়া তেল অইলে আর একবারে ফিসলা কইরা মাখে। তো নয়া তেল অইছে তার, আর ফিসলা কইরা মাখে। তারে ইটা আমরা দেখিয়া লগ ছাড়মু। তুমি যাও, বাড়িত যাও। আমি খুশি অইলাম রে ভাই। আমার ইজ্জত, আমার ফুরিগুতারে আমি কুনানো বিয়া দিতাম, কও চাইন? কেউ নিবো নি আমার ফুরিগুতারে? এই ফেসবুকো দুইজন তিনজন লগে লাগিয়া, হ্যাঁ? ফুরিরে হে বিয়া করা লাগবো। হ্যাঁ? হে বিয়া করে না। ইটা পাইবো। আমিও আছলাম। 500 টেকা দিয়া দেন। ও। বড় বালা করছো। আচ্ছা, তুমি যাও গি, আমরা ইটা এক ফয়সালা কররাম। আচ্ছা, আচ্ছা রে ভাই, আমি উচিত বিচারটা পাই। আমি গরিব। তোমার একবারে 100% উচিত বিচার পাইবায়। এক কাম করবায়, আমরা সন্ধ্যার সময় যেলাখান পারি এরে ধরমু, ধরিয়া তোমার বাড়িত লইয়া যাইমু, ফুরিরে কাপড় পিন্দাইয়া রাখবায়। আইজকেউ এ বিয়া করতো না। তার বাপে বিয়া করবো। করতে হইব। তার বাপে কাম নাই, খালি তারে বিয়া করাইলাম। এ বিয়া জানো, জ্বালা হইলাম রে ভাই। এই কথাটা শুনে আমি বড় খুশি হইলাম। আচ্ছা, আচ্ছা রে ভাই, আচ্ছা। তে যাই, আচ্ছা। 20 লাখ টাকা কাবিন লইব। আচ্ছা রে ভাই, আচ্ছা। উপযুক্ত শাস্তি না দিয়া আমার নাম করাত আলী হইতো না। আমার আর কথা, আপনে তো খালি মাতরা, তার লগর চামচা হকলই দেখো, এ ফটো তুলে। এরে উপযুক্ত শাস্তি দেওয়া লাগবে। এও শাস্তি দিব। এরেও শাস্তি দিব। আমারে তো ভাই কইছে, আমি এর লাগি তুলছি। কইছে তুলছি। তোমারে তুলবার কথা কইলো, ওগুই কইলো, ওগু খাইতে। আমি তো জানি না, 500 টাকা দিছে, দিয়া কইছে। তোমারও বিচার হইব, সন্ধ্যাবেলা থাকিও। যদি না আমরা লোক ছাড়ি দাও, খবর খারাপ। তখন এর এমন ব্যবস্থা করমু, যাতে এর ব্যবস্থা দেখিয়া সারা বাংলাদেশের মানুষ কিতা বে, কিতা হইছে, কিতা মাতরা? বুঝছেন নি? কিতা বা করো চাচা? ও চাচাও আইছইন, ওই দেখো, আমিও পাই দিছি। ওই দেখো, 500 টাকা দিছে। খালি 500 টাকা। লাল মিয়া না নি বেটা? ওই লাল মিয়া চাচা। আল্লাহ, আল্লাহ, আল্লাহ। দেখাই, সব দেখা রে বাবা। আল্লাহ, আমি দেখছি, ছি, ছি, ছি। ওই দেখো। দেখরায় নি এখন? দেখরাম ভাই, ই ছবিটা তো দেখছি আমি। বুঝছো নি? আরোকবার দেখাইলাম আপনারে, দেখো। ই ছবিটা আমি ফেসবুকে দেখছি। ও ওজর আলী, ইদিন গেছলাম লাল মিয়ার গেছে জানার লাগি, বুঝছো নি কিতা হইছে? উনি হে দের। দোয়াই আল্লাহর, বুঝছো নি? না যে করলো, ও আর কইলো না, বুঝছো নি কিতা হইছে? আরে ও বেটিন্তরে, ফুরিন্তরে, কলোনি বলোনি গিয়া ফটো তুলিয়া 500, 1000 দে, আর ফেসবুকো ছাড়ে। বহুত বড় লুচ্চা। বহুত বড় লুচ্চা। এর বিচার হইতে হইব। কিতা কও? বুঝছো নি? এমন বিচার করতাম, একটু আগে সিতাই ভাই আইয়া গেছে। ছি, ছি, ছি। তানোর ফুরির বুঝিন ছবি তুলি দিছে। ওই, ওই, ওই। বুঝিন কিতা? ও দেখো, ও দেখলাম, বুঝছো নি? দেখছি, আমিও দেখছি, আমার ভাতিজা দেখাইছে। এলাকার মানুষে বকবকি করার বা শুনা, সারা হে বুঝিন কাটি নিছে। বুঝছো নি? কাটলে কিতা আর ইখান মিটি দিব নি? খবর পাইছি, হে কাটি নিছে, কাটলে কিতা হইব? ডাউন তোর মোবাইলে তো রইছে। ই ছবি কাটা হই গেছে বা। কিতা কছ রে হারামজাদা বা, কাটা হই গেছে? হ্যাঁ? আস্তা দেশর মাইনষর মোবাইলে রইছে। কাটা হইলে কিতা হইল বা? কাটা হই গেলে করে ইটা শেষ হই গেছে নি? না, না, শেষ হইছে না। স্ক্রিনশট মাইরা রাখি লিছে। আর না হয়তো জো করি, ডাউনলোড করি লিছে ছবিটা। এরও বিচার হইব। একজনে কাটছো ভালা কথা। আরো জনে পাঁচজন। আরো পাঁচজনে জেনে ইটা তার ও সাইরা দে। আমি আপনারার মাত হুনরাম, আমি কিচ্ছু কইরাম না। আমি ও ভাই হুনো, দোনাই আমার কথা হুনো। অখন কথা অইলো, এরে আগে আমরা শাস্তি দেওয়া লাগবো। এরে আগে আমরা বইয়া ডাকো, আমরা ডাকো। আর ডাকাডাকি নাই, ডাকাডাকি নাই, এরে ডাকতাম কিতা? এর কাইলকে দেখা অইছে, পেশাব করলে এরে বাসায় ফালাই দিমু। আমার নাম করাত আলী। কিতা মনে করো? ঠিক আছে ভাই, ঠিক আছে। বুঝছো নি? ঠিক আছে। তার কাইলকে এবো সম্পদ অইছে, আর আমরার দাদার খালি সম্পদ। আপনারা কত বদিখালী আমল থাকি সম্পত্তি আছে। এ কাইলকে ও ভাই, হুনো, এরে আমরা লুচ্চা লুচ্চা ফুরি দিকে দে। ও ভাই, হুনো বা। আমার কথা হুনো তুমরা। এরে আমরা যে কুনু কৌশলে বার থাকি বার করিয়া আনমু। বার থাকি বার করিয়া আইনা বন্যার পানির মাঝে এরে চুবাইমু। চুবাইয়া তারপরে ধইরা তারা অউ ফুরির বাড়িত লইয়া যাইমু। বাড়িত লইয়া গিয়া বিয়া করাইমু, ফুরি বিয়া। বিয়া করাইমু। ওই, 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 আমার মত আছে, আমার মত আছে। বিয়া করাইমু। আমার মত। আরে, যে ফালতু অইয়া। আগে আমি আছি, আমি আছি, আমি আছি। করাত আলী ভাই। আর কাবিনটা শক্ত দিবা। ও, কাবিন শক্ত। কাবিন শক্ত দিবা। আরে, পুরা দিলাম। তোমারে। ভাই, আমারে মাইরে। বুঝছো নি? তোমারে। ও লোকে, তুমি তো ও, এ ঠিক অইছে গো। অগুই টেকা উকা দিয়া নে গিয়ে ঠিক অইছে, আমরার লগে রাখলে। আর খবরদার দেখমু তার লগে যাইতে। 2 টেকাই গেলে কি যাও না নি, উনকা সামসাই? খবর যাইতাম না। যাইতাম না আর। মাফ করছে। আমরার লগে থাকবে তো। তোমরার লগে থাকবো। দুদিন আর দেখমু এর লগে। তে মনে রাখিস। সারে কি অবস্থা? তোরে আমি জুতার মালা গলাত না দিয়া, দিয়া যদি না টাইছি, তে কইস। ও ভাই হুনো, বিকালে তুমরা কদমতলাত আইবায়। আওয়ার পরে যে কুনু কৌশলে, যে কুনু একজনরে দরকার অয় ফাটাইয়া, লাল মিয়ারে অখানো আনাইয়া, বন্যার পানির মাঝে চুবাইয়া, তারপরে বিয়া দিয়া দিমু। বিয়া দেওয়াইয়া দিমু, জুরে দেওয়াই দিমু। এছাড়া এর শাস্তি দেখিয়া সব এখানে ঠিক অইযিবো, যাতে আর কুনুদিন দান খয়রাত করাত গিয়া আর সেলফি না মারে। সেলফি তুলতা। বুঝছো নি? তোমরা কিতা চাও ভাই? না, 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 না। না ভাই, তাইলে এই ভাই, আমি আইলাম বিকালে। এগু একটা বাটপার। বুঝছো নি? কত বড় বাটপার চিন্তা করায়নি, আর ওটা পুরি ইজ্জত মারি ফালাই দিছে। তার কত বড় সাহস, আইজকে ধরমু, আইজকে রেডি অইয়া আইছি তারে পানিত কিলাইবার লাগি। মেঘ তুফান কুন্তা মানতাম নায়, বুঝছো নি? আর কুনুগু দেখিয়া আয় না, তাইন তো অউ রাস্তায় আইবা, আইজকে তানরে ধরমু। বুঝলি? অগর আলী আইছে নি? অখন এ কুন সময় আইবো? সব করতাম অইবো। আমি একবারে রেডি অইছি। আমিও মনে মনে রেডি, পুরা নায়। খালি অউ ফোন একটা লগে, আচ্ছা, সড়কো তো রাখমুনে, তারপরেও সুযোগ হাতছাড়া করতাম নায়। না, কাম লইলিতাম। এরা কই আয় না দেখি। আইরা অত। ও, অজর আলী, করাত আলী, কিতা অর, ভালা আছো নি? আচ্ছা, নি। ও যে কইছিলাম কিতা? অত। বাইশ অই যিত। ওই, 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 কিতা মাতো? ও কান্দাত যাও, মুরব্বি। বাইশ অই যিত। ওই, ওই, কিতা আইরা নি? না, আইডিয়া আছে, ওই। ওই, ওই। টাইম তো দেওয়া আছে। ওই। ফোনে কইলাম না নি সব ঠিক আছে, তার লাগি। আজ যাইবা কই? বুঝছো নি? ও না, ও বাবা, আইছো নি? সব আইছো নি? বও, বও। ও নু বাতি যে আইছে। এক কাম করো। ও ভাই আয়। তুইও ভাই আয়। এ কোন সময় ও ভাই দিয়া আয়। দেখবে। কোন লুকাইয়া বইতা? দেখিয়া আমারে জানাইতে। অনো যা। ও ভাই যা। ওই, ও গাছর অনো লুকাইয়া বই, গাছর অনো লুকাইয়া বইছে। যা। এ যে সময় আইবো, আমরারে খবর করি ইশারা দিস। রাস্তা মারি দৌড়মু। দেখো কোন রাস্তায় আয় না, এমনেদি মারি দে, দেখো। না, ইবায় তো আমরা আছি। এ নয়া পয়সা আলা অইছে। কি পানি করছে রে বো, সোনা রে বো। হকল মুখায় খালি পানি আর পানি। কেমনেদি আটতা, আটারও জাগা নাই। জুতা পিন্দা যে আটতে, কুনু কুদরত নাই। আল্লাহ, খালি পানি আর পানি। সোনার চান, আইজকে তুমার খবর আছে। এ তো নাই। এক তো তোরে দিল না কুনটা। না, কিচ্ছু দিছে না। অখন হে যুদি বিয়াত রাজি অই যায়, বুঝছো নি গজর আলী? ওই, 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 ওই। আর কুনু সমস্যা নাই। আর যুদি বিয়াত রাজি না অয়, তে বাংলা দিয়ে সমস্যা অইতো না কো কিতা, হ্যাঁ? ঠান্ডা অইতো। আও, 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 আও। এ লাল মিয়া। লাল মিয়া নি রে? লাল মিয়া নি? কিতা খবর? উবা, দুইটা কথা মাতি তোর লগে। ওদিন এ সিতাই ভাইর ফুরি, সিতাই ভাইর ফুরির তো তুই ছবি তুললা ফেসবুকো ছাড়ছস। 500 টেকা দিয়া। টেকা 500 দিয়া। মনো নাই নি? অখন উবা রে বা, মাততে দে। অখন ই ফুরির তো মান সম্মান লইয়া টান পড়ছে। ভাইয়ে গিয়া কাইন্দা রাইন্দা বিচার দিছইন, ভাইর ফুরির ছবি সারা বিশ্বর মানষে দেখছে। দেখের, দেখের। অগু তো ই ফুরি কুনুখানো বিয়া দেওয়ার মতো নায়, আর তুইও তো ভাই বিয়া করছত না। ও ভাই, হুনো করাত আলী, আমি কই ফুরি। এরা হুনো, হুনো না। ফুরি গুতারে গছিলা, আর উল্টা পাল্টা মাতিস না। আমরা সিদ্ধান্ত আমার বাপ দাদা 14 সিরিজ উদিন কই করতে নাই আইন ভাই। ই কাম করা আমার পক্ষে সম্ভব না। কিতা কাম করা সম্ভব না? কিতা কর? ই তুমি তাই হকলে মাতো কিতা, বুঝলাম না। কইরাম। ভাই, আপনে যা কইবা। অখন ফুন। আর ইতা ছবি তো কইলাম ভাই, আমি কাটি লিছি। ইতা কাটলে কিতা রে? ইতা কাটলে কাম অইতো না। দেশর কাছে ডাউনলোড কইরা কিচ্ছা। তুমি কাটছো, আরো একজনে ডাউনলোড কইরা তার প্রোফাইলো ছাড়ছে। এরপরে আরো গিয়ে মনে কইলা স্ক্রিনশট মাইরা তার প্রোফাইলো ছাড়ছে। তুমি ভাই, তুমারে অনুরোধ কররাম, তুমি ফুরি গিতারে বিয়া করো। বিয়া করি লাও। আল্লাহর দোয়াই লাগে ভাই, আমার ই কথা আল্লাহর দোয়াই লাগে, আমি আইতো না। ইতা কিতা কও, আমরা সিদ্ধান্ত করি, চেষ্টা করি, যেটা কইতে তুই। সিদ্ধা আঙ্গুলে ঘি উঠতো না, ইটা আমরা বুঝি, ইটা আমরা বুঝছি পাইছি, বুঝছো? এই, ধরো, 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 ধরো। এই বেটা, ধরো। ধরো, ধরো। আল্লাহ, ধর। ধর, ধর, ধর। ও ভাই, ইয়াল্লা, কর, কর। এই, বিয়া করবি রে। ধর, ধর। এই, এই, বিয়া করবি নি? ও ভাই, যদি রাজি অইযাস আজকে তোর মাফ। আমার পক্ষে সম্ভব নয় ভাই, আমারে মারিলা। এই। এই, কো কিতা? হ্যাঁ? এবলা কো কিতা? আমার পক্ষে সম্ভব নয় রে। দিতে পারি দিতে, রে ভাই, দিতে পারি দিতে। আল্লাহ রে। তোর বাচ্চা টেকা অইছে না, আরে। রাজি অইতো নায়, ভাই। তুই বিয়া করাও লাগবো। ভাই। তুই বিয়া করস না, ও, দোনাই চাচা, তুমি বাঁচাও রে বা। বাঁচাও। এই, ও ভাই, ও ভাই। বাঁচাই না, কিতা? এ বাবা, ও, রাজি অই যাও রে বা। ও, রাজি। রাজি। এ, ও, রাজি। অপরাধ করছিলাম। আল্লাহ, তুমি রাজি নায় নি বে তুই? না রে ভাই রে, আমি রাজি অই গেলাম। ও, রাজি নায়, ও, রাজি নায়। ও, ও, রাজি। এই, এই, রাজি এই, অইলা নি? হুন, আমার কথা হুন। আমার নাম করাত আলী। আমি যারে ধরি তারে ছাড়ি না। ও করাত আলী ভাই। বুঝছত নি? তুমি আমারে মাফ করিয়া দিলাও নে। মাফ করিয়া তুমি আমার ইয়ে আরো উল্টার ঘুরি। রাজি, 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 রাজি রে। রাজি, রাজি, রাজি। ও ভাই, রাজি অইছে। রাজি অইছে। এ, রাজি। এ, মোবাইল লো। মোবাইল লো। মোবাইল লো। মোবাইল। ও আল্লাহ। মোবাইল দিয়া ছবি তুল। রাজি। মোবাইল দিয়া তুল। মোবাইল দিয়া তুল। এ, মোবাইল লো। এ, ভিডিও কর, ভিডিও কর। লাইভ। তুই রাজি অইছে তো। লাইভ দে। ও, রাজি অইছে তো। বিয়া করবে। আমি। এ, বা live, live, live. Live. এখন, এখন। এ মনে করে কিন বিয়াত খাই দেবে। ও, ও, পানি লাইভ দিছত নি? এই, এই তো বা। প্রিয় দর্শক, এ কিছুদিন আগে একটা ছবি তুলিয়া ফেসবুকো দিছিল, সিতাইর ফুড়ি দান করতো। এ দান করছে। এক নম্বর লুচ্চা, লুচ্চা। অখন এ বিয়া করবো ও ফুড়িরে। ক, ক। এ ক, আমি রাজি। ও, দাদা, দাদা, কইরাম রে, দাদা, কইরাম। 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 ও, মুরব্বি, তুমি উঠে যাও। ও, কই দে। আমার কইতে দে। ও, কই দে, দেরি অই যা। দেরি অই যা। সম্মানিত এলাকাবাসী। এই, সুন্দর করি বল। এই, সুন্দর করি। কান্দিস না। সুন্দর করি বল। সকল জনগণের কাছে আমি কইরাম। ওই আম্মে। বুঝছো নি? ও, আমি বিয়া করবো। কয়েকদিন আগে আমি মুসাম্মদ সিতাই বেগমর ফুরিরে কত 500 টেকা দিছিলাম ভাই। ওই, ওই। ও 500 টেকা আইজ বিয়া করতে কিতা না অইলো রে আমার রে। ভাই, 500 টেকা দিতাম, 500। বিয়া করবে, কথা কইতে বিয়া করবে। ফেসবুকো ছাড়ছিলাম। ফেসবুকর ছাড়ার কারণে আইজ ও গার আমার বইতর। বুঝছেন নি? ও বার আমার বইতর। বিয়া করবে। করমু। অনুভব ভাই, ও যে 500 টেকা দিছে, 5 লাখ টেকা তোর খাবি। ওখান স্বীকার কর। 20 লাখ টেকা। হইতো না। 20 লাখ টেকা। আচ্ছা। ভাই রে, কাবিন কমাইয়া দিও রে, বিয়া করা, চেষ্টা করা, কাবিনটা কমাইয়া দিও রে। না, বাড়ি দিতে পারে। আচ্ছা, স্বীকার কর, না। আয়, আয়, আজকে বিয়া করাইয়া তো। বিয়া করাইয়া। ও ভাই। ও সিতাই ভাই। ওই, বারো। ওই, বারো। ফুরিরে একবারে লইয়া বারো। তাড়াতাড়ি না। ভাই, ও, ও, ভাই, বলো। ও ভাই, বলো। এই তো নাই। ভাই, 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 ভাই। ও ভাই, বলো। এ রাজি অইছে। ফুরিরে বিয়া করবো। তো নাই। তুমি কবুল পড়াও। ওখান নাও, ওখান নাও। তুমি কবুল পড়াও। ওখান নাও, ওখান তুমি কবুল পড়াও, ও উবা অইছে তো। ওই, উবা লাগছে। ওই, ওই। আচ্ছা, কবুল আমি একটা অনুষ্ঠান করিয়া বিয়া দিমু। আর কোনো অনুষ্ঠান নাই, এ বাগা মারলে পাইতাম না। আমিও অনুষ্ঠান নাই, এরেও তো পানি চুবাই আনছি। আমিও খুশির লগে মত। চুপ। বস। ওরে, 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 বস। ও, ও, বিয়া করবো। কথা বল। ওরে ভাই। ও, না, বস। আরে, কথা মাতিস না। তুই তোর স্নাত আরম্ভ কর। এ, দোনাই, তোমার স্নাত আরম্ভ করো। ও, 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 ওই তো। ওই, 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 ধরো, ধরো, ধরো। ওই তো। এই, বেটা, না, আর মাইরো না। এ তো রাজি অই গেছে, তার মানে। তোর স্নাত আরম্ভ কর। আমি বালা কথা ভুল এটা করলাম। আচ্ছা। এখন আমি স্বীকারও করলাম। আচ্ছা। এখন ই মারামারি কিতার লাগিব? ও, দেখো, মায়া মাই গেছে। ও, আচ্ছা, ভাই, আচ্ছা। আমি কইরাম। মরহুম চিকনাই মিয়া সাহেবর মেয়ে, বুঝছত নি? 5 লাখ 3 টেকা দিয়া মোহরানা, বুঝছত নি? শরীয়তে কও কবুল। উবা কই। তুমি লাল মিয়া শরীয়তর ভিতরে থাকিয়া কইলাও কবুল। কও কবুল। কও কবুল। এই কবুল কও। কবুল কও। আইতো না, আইতো না। কবুল কই। কইলা, কইলা, কইলা। কও, ও। কবুল কই দিত। ক, কবুল ক। কবুল। কবুল। আরেকবার ক। তিনবার। কবুল। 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 কইছে বা। এখন ও কইনা, দোয়া, কইনা, দোয়া। কই দাও। দোয়া না। ও কইনা কই দাও একবারে। কইনা বেটি কই দাও, কবুল। মরহুম মুস্তার আলীর ছেলে মোহাম্মদ লাল মিয়া, বুঝছো নি? 5 লাখ 3 টেকা মহারণা দিয়া শরীয়তর ভিতরে কইলা আছেন কবুল। ও, হুনছি আমরা। ওই, ওই কবুল গেছে, কইছে, ওই গেছে, ওই গেছে। আমি তো হুনলাম না, না, এটা। হ্যাঁ। তুই হুনতে কিতা? আমরা হুনছি, অত না সবে হুনছো না? ওই, আমরা হুনছি, হুনছি। সবে হুনছি। হুনছি। বুঝছো নি? আপনার কথা, কথা রাখ। এক কাম করো, যাও, ঘরো লইয়া যাও। সারা জীবন আমার ফুরিরে আতো তুলিয়া দিলাম রে বাবা। যাও, যাও। ও ঘরো লইয়া যাও, উল্টা পাল্টা করবা। আমরা কইও, কোনো সমস্যা নাই। আমার নাম কিন্তু করাত আলী, বাস দিমু। বাস। বুঝছো নি? ভালা একটা কাম কইরা দিছি তোরে, বুঝছো নি? যা। ও ভাই, হুনো রে ভাই, এই। ও যে গরিবর ফুরিরে উপকার করলাম, বুঝছো নি? জি। ই যে কাম করছি, আমরা তো লাইভও করছি। ইক্কা ইক্কা, বুঝছো নি? না জানি, না জানি। আর জীবনে কুনু দান কইরা ফেসবুকো আর ছবি দিতা নায়। বড় লোকর ফুয়ার লগে দিলাম ও গরিবর ছবি। গরিবরে দি বাইরা লই দিতে চাইছিল, ও বালা ঠিকও। দিলাম। বালা করছি না নি? দিলাম, দান কইছে। হ্যাঁ? ভালো হইছে। আমি মনে করি সবাই এরকম করা উচিত। সারা আল বাইলাম রে, পেটর ভুকেও জান বাঁচের না। উগা আইলে নেউরি ভাত চাইরটা লইয়া আইতো, আইতো না। আইজ অত বছর ধরি তাইরে বিয়া করলাম, একটু বাচ্চাও দেয় না। উঙ্গা মাইলে নেউরি, আল বাইয়া অবস্থা খারাপ। ইয়া মালিক, পেটো যে ভুক লাগছে রে বাবা রে, কুন সময় আইবো আর কুন সময় ভাত চাইরটা খাইবো। যাইগি, গুন্ডা বেটার লাগি চাইরটা ভাত লইয়া। আর নায় বাড়িত আইয়া জিনি যাইবো গিয়া বেটা। সকালে একবারা নাস্তা করাইয়া গেল, পেটর ভুকে পেটর কিরা উরা সারা মরি যিবো। পানি এক ফুটা আছে খাইতো না। পানি খাইতা, ইতা পানির মাঝে ফুক পড়ি গেছে। আর পানিও খাওয়া যাইতো না, এক ফুটা পানিও যুদিন খাইতাম পারতাম, তো গুয়াও নাই, শেষ। ইয়া মালিক, উঙ্গা মাইলে নেউরি কুন সময় আইবো রে? প্রাণর জ্বালায় আর বালা লাগের না। ও মাই গো মাই, কোমরো ধরছে গো। পেটর মাঝে বড় একটা ভুক লাগছে রে। আমার কাঙ্কের কলসি গেল জলে যে ভাসি, না জুড়ে গেল জলে যে ভাসি, মাঝি রে তোর নৌকার ঢেউ লাগিয়া, মাঝি রে তোর নৌকার ঢেউ লাগিয়া। হায় রে জ্বালা, সোনা বন্ধুর প্রেমে পইরা গো মোর সোনা রঙ্গ কালা। বন্দি করাত আলী ভাই। আমি যারে ভালোবাসি সে দে মোরে জ্বালা। সোনা বন্ধুর, সোনা বন্ধুর প্রেমে পইরা গো মোর সোনা রঙ্গ কালা। বাহ, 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 করাত আলী ভাই, আইজ দেখি বড় মনর সুখে গান গাইরায় বা। মনর সুখ নায় রে ভাই, জানর জ্বালায় গান গাইরাম। ইয়া আল্লাহ, আমি তো আরো ভাবছি মনর সুখে গান গাইরায়। 13 বছর বিয়ায় একটা বাইচ্চা দিতো পারলো না রে ভাই। অউ দেখ, সকালে এক জারা নাস্তা দিয়া গেছিল। আয়, আয়। পানি এক ফুটা দিছে, ফুক পড়ি গেছে, বিকাল অই গেছে, এখন পর্যন্ত তাইর খুঁজ নাই। ভাত যেনে চাইরটা খাইতাম, অউ দেখ, ট্রাক্টর দি সারাউ দুই কিয়ারি জমিন অখানরে চা দিলাম। ওই দেখিয়ার তো আমি। বুঝছত নি রে ভাই, অঙ্কু, ও ভাই, সইয়া মুন্সি, একটা উপকার বাইর করস না কেনে ভাই? কও চাই ভাই, আমি তো আছি ওটার লাগি। তোরে কইতাম কিলা, না কইও পারলাম না। কইলা, কইলা, ভাইসাব, কইলা, আমি আছি, আছি। কইলা। কইনা দেখস না কেনে ভাইর লাগি? ঘটক সইয়া মুন্সির কামউ তো ওটা। তুমি কও, কুন দিন কিতা করতাম? তুমি যুদি আইজ কও, তে অখনউ আমি কইন্যার সন্ধান লইম বার করি। ইয়াল্লা রে ভাই, ইরকম যুদি করস, তে করাত আলী অলা খুশি অইবা, তুই যেতা চাইবে, আমি দিতে বাধ্য। টেকা পয়সা, যেতা কইবে তুই, কুনু টেনশন নাই। করাত আলীর টেকার কুনু অভাব নাই, কিন্তু রে ভাই, অভাবটা কিতার জানোস নি? এগু বাইচ্চার খালি। এগু বাইচ্চা যুদি অইতো দেখ, পেটর ভুকে অখন মরা লাগলো নে। ওই 13 বছরে, আলী ভাই, ইখান তো হাছা কথা। 13 বছরে আমার ফুয়া কত বড় অইলো নে, ভাত আইনা খাওয়াইলো নে, শান্তির একটা নিঃশ্বাস নিতাম পারলাম না। তুমি কুনু চিন্তাও করিও না, ঘটক সইয়া মুন্সি জিনো আছইন, তুমার কুনু ভরসাও নাই, ও কিতা তুকু, তুমার সব ভরসা আছে। না, না, ইখান তো আমি বুঝরাম, ও ভাই। আছে নি তোরা তো বুঝলি না। এ কিতা কও? ওই দেখো, তুমি যেগু পছন্দ লাগে তুমার, অউ দেখো, এগু এগু করি, ও ভাই, ঠেলাও, আঙ্গুলি ঠেলা মারিও। ওই দেখো, দেখি, ওই দেখো, ওই দেখো, কত সুন্দর। বাপ আমেরিকা, মাও আমেরিকা থাকে, ফুরি যাইতো গি দুই দিন পরে। এমনকি তুমার অনো বন্ধ কাম করা লাগতো না, তুমারে অইন তো পারে। তুমারে অইন তো পারে। ও ভাই ফুল, ইতা দিতো তো নায় আমার গেছে, কারণ জানে তো আমার ব্যাকগ্রাউন্ড তো বিয়ার ওখান। অউ যে এগু ফুরি দেখরাম, অউ দেখ। অগু সুন্দর আছে রে ভাই। চিনো নি ইগু কার ফুড়ি? কার? ইগু কুনাপাড়ার শুকুর আলী টাকুভাইর ফুড়ি। BA pass. ও, অগুতা দেখ মাইত্তা, যুদি দিলায়। হ্যাঁ। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ, আমি আলহামদুলিল্লাহ। তে ইয়ো, করাত আলী ভাই, আমি অখন যাইতাম গি, বুঝরায় নি একটু। এখন আলোর মাঝে তুমার লাগি লই আইছি নি, বাড়িত যাইও, ইতা পাইবায়। তে বুঝছো নি? কাইল আমি আইমুনে রাইতে আবার। ইনশাআল্লাহ। সন্ধ্যার বাদে। পেটর ভুকে রে ভাই, জান বাঁচের না। তে ভাবিরে কইও কুন্তা বানাইয়া রাখতা, বুঝছো নি? আর তান লগে আপাতত ইতা মাতিও না, কারণ কুনু হতিনে চায় না হতিনর ঘর করতো, বুঝছো নি? ইটা কেউরে হুনাইতাম না, আয়, আয়। কিতা তো নি কিতা মাতো। আয়, ঠিক আছে, আর আমি খাম আমি অখন যাই গি। অইছে, অইছে, যাই গিয়া ভাই, যাই গিয়া আমি। যা। অখন হুনো, ইবার যে খেত আল্লার রহমতে করাত আলীর অইছে, আর কুনু বেটায় করতা পারছইন নি? কিন্তু সব তো অইলো তুমার অবদান। খালি একলা তুমি করদায় নি তে, আমরা দুজন মিলিয়াও তো করতাম। খালি তুমার নাম করো, আমার নাম খান তো তুমি করো। ও আল্লাহ, তুমার অবদান তো আমি কইছি। আল্লায় দিতে কিতা কম দিরা নি? আমরা দুইওজনে মিলিয়াও তো খেত করতাম, নায় তো আর অতটা ফসল আমরা পাইলাম না নি। কিন্তু ও তো কথায়, বিল্ডিং বাল্ডিং তো করলাম, বা পয়সা কড়ি আল্লায় যেতেও দিছে, অইলে সব থাকি বড় দুঃখ অইলো একটা বাইচ্চা দিতা পারলায় না। কিতা করতাম তে কও চাই? তো ডাক্তরি কবিরাজি সবতাউ করলাম, অখন আল্লায় দিরা না তে কিতা করতাম কও চাই? সবতা তো উচি আল্লাহ করলাম। বড় দুঃখ, মনে মনে খেয়াল করলাম, ওই প্রধান বিয়া শাদি করলে কিমান আল্লায় দিলা নে। থুড়া ধৈর্য ধরো, সবর করো, আল্লারে ডাকো, আল্লায় কিবা আমরার ডাক হুনবা। ইতা আফরা তাফরা মাত মাতিও না, মন নষ্ট করিও না, আমারেও কষ্ট দিও না, বুঝছো? সবর করো। সবর করলাম না নি, ও ভাই হুনো, 12-13 বছর সবর করলাম, সবর করছি না নি, তুমি কও চাই। আরো থুড়া ধৈর্য ধরো, অবশ্যই আল্লায় আমরার ডাক হুনবা, বুঝছো? ধৈর্যত ফল আছে। অয় আছে, ঠিক। আচ্ছা, ভাত লইবি তো, খাইয়া ঘুম দিই। আচ্ছা, তে আমি যাই। এগু বাইচ্চা অইগেলে তো সুখী অইলাম। হায় রে হায়, সব কিছু আল্লায় দিলা, আর ওই এক জাগাত রইলো আমার কমতি। বিয়া এখন করতাম অইবো, না করলে অইতো না। এখন বাইচ্চা কাইচ্চা না অইলে কুনু সুখ শান্তি নাই। আল্লায় যদি দেয়, কাম লইলিতাম। করাত আলী, তাই আমারে জ্বালাইয়া আংরা করি ফালাই দের, এগু বাইচ্চা দিতো পারলো না যত বছর। আহ, হায় রে পেটর ভুক। পেটর ভুকরে তুমি আর কত জ্বালাইবায়? তাই কুন সময় আইবো আর কুন সময় খাইমু? ইয়াল্লা, হায় রে কপাল রে, আমার জামাইর কিতা অইলো রে? হায় রে কপাল রে। ও আল্লা রে বা, কিতা অইছে তুমার, কিতা অইছে? ইয়াল্লা। আমি বাদত লইয়া আইয়া বুয়া, তুমার কিতা অইছে? তুমি দেখি উঠি রইলায়। কিতা অইছে? কিতা অইছে? কিতা অইছে? পেটর ভুকে আমার জান বাঁচে। ইয়াল্লা, আমি তো আইতাম না নি, আমার ঘরো রান্দা বাড়া কততা রইছে, তো লইয়া তো রান্দিয়া তো লইয়া আইতাম না নি। আমি তুমার লাগি বাদত লইয়া আইছি। লগে আছলে? হ্যাঁ? সারাদিন তুমি ইতা কিতা কও আমারে, কও চাই? তুমি ইতা কইতে পারে নি আমারে? আমি ঘরো রান্দা বাড়া সংসার আগে ভাত লো, লেট করিস না, ঘুমাইলে নেউরি। হায় রে কপাল রে, আমি তো জানি না পেটর ভুকে যে ইলাখান ঘুমাই রইছো তুমি। আমি উড়াউড়ি করি রান্দিয়া লইয়া আইরাম। হায় রে কপাল রে, হুনো, অলে ভাত খাও, অলে ভাত খাও। হায় রে কপাল রে, কত কষ্ট পাইছো। আত দেও, আত দেও। এখন প্রেম বাইয়া পড়ি যার, আর সারাটা দিন আমারে পেটর ভুকে মারাইছো। খাইলাও, খাইলাও। আমি তো রান্দি বাড়ি লইয়া আইতাম না নি, কও চাই। হ্যাঁ। তো পানিও কিতা দিরাইতে, ওই দেও আরো ফুটা। ওই নও, ভাত খাও। অত সময় ধরি পেটর ভুকে অনো বন্ধ উঠি রইছইন, আমি তো কইতাম পারতাম না। বন্ধ উঠমু না নি গো? ও সিনা, সকাল থাকি দেখো 3 কিয়ার 4 কিয়ার জমিন চা দিছি। তে আমি রানতাম না নি, তে রান্দিয়া তো তুমার লাগি লইয়া আইতাম। ও মাত্র মেশিনটা বন্ধ করিয়া লামছি। আমি উড়াউড়ি করি আর আঙ্গে যান না। আমি উড়াউড়ি করি আরাম যে পেটর ভুক লাগবো, সকালে কুনতা খাইয়া আইছো না। হাছা কথা কও, অত দেরি অইলো কেনে? আমি নু ঘরর কাম কাজ করলাম, বাই কামু মাটাইলাম, মাটাইয়া রান্দা বাড়া করিয়া না লইয়া আইতাম। এই, আমার কতজন মানুষর কাম, হে? মানুষ তো নাই, ঘরর কাম আছে না নি, বাইটাই কাম, কত কাম ঘরর মাঝে বুঝো না নি। তুমরা বেটা মানুষ তো ঘুম থাকি বারইয়া আইও। আমরা বেটি মানুষ ঘরর কত বাই কাম আছে, ইতা করা লাগে না নি, রান্দা বাড়া লাগে না নি। মিছা, মিছা আমারে বুঝ আমি মিছা মাতরাম না তুমার লগে, তুমি তো খালি রাগ করো, কথা বুঝছো নি, খালি তো রাগ করো, খাইলাও। তোর এরানি অন্তত রাগ করবায় না, বাদে আগে খাইলাও। মরি যায়। আচ্ছা, তে খাইলাও, অখন খাইলাও, পেটর ভুকর সময় খাইলাও, বাদে মাতমু নে, খাইলাও। হুন, এখান কথা কই। আচ্ছা, কও চাই, কিতা কইতায়? বিয়ার আমরা কত দিন অইছে? পাক্কা তো বউত দিন অই গেছে। 13 বছর উপরে অই 13, 14 বছর অই গেছে গি। এগু বাচ্চা কাচ্চাও নাই। কিতা করতাম তে অখন হুনো চাই, আল্লায় দেরা না তে অখন কিতা করতাম কও চাই। আমার কুনু দোষ নি, তুমার কুনু দোষ তো দুজনর নাই। অখন আল্লায় দেরা না তে কিতা করতাম কও চাই। ওকে বল। বেজার উজার অইস না। আমার খেয়াল, বুঝছত নি? একটা যদি না নিলাই, আল্লায় যদি দে, তোরও কামে আইবো, আমারও কামে আইবো। দুইওগুর কামে আইবো। তুমি কিতা কইরায় আমি বুঝরাম না, আমারে ভাঙ্গিয়া কও। চুপ না। না, আমি বুঝছি না। আমার লক্ষ্মী বউ। কও কিতা? আমি যাই। হ্যাঁ? কিতা কও? কও কিতা কইলায় তুমি? আনিলাইতায়? কথা কুনু কথা অইতো পারে নি? তুমি আনিলাইতায়? আমি থাকা সত্ত্বে। আমি কুন দিক দিয়া খারাপ? দেখতে খারাপ না, কুন রঙে রূপে খারাপ তুমি আনিলাইতায়? এই। অউ কিতা কইলায়? এই। আমি সারাদিনে কষ্ট করি রান্দি বাড়িয়া বন্ধ ভাত লইয়া আইছি, তুমার অউ সুসংবাদ হুনার লাগি নি? এই, 13 বছর ধরি একটা বাচ্চা দিতে পারছত নি? তে কিতা করতাম তে আমি আল্লায় দেরা না তে, অখন কিতা করতাম? আল্লায় জুড়ে দিলে একটা নি, তোর মাঝে লাইতে। তে অখন কিতা করতাম, তুমি আরোগু আনিলতায় নি আমার উপরে? না, ইতা কইয়া আমার অইতো নায়। সব কিছুর ভাগ দেওয়া যায়, স্বামীর ভাগ কেউরে দেওয়া যায় না। ইতা আমারে বুঝাইয়া অইতো নায়। হুন। তে কিতা? বাপ দাদা 14 গুষ্টিয়ে 13 খান 14 খান করি করছে। আমি মাত্র দুখান করমু, তুই না, আর করতে পারতা না, এখানও করছো বেশি অইছে। আর কুনু বিয়া শাদি করতে পারতা না। নিরাই থাকো। মানিলা। উফতামিটা করিস না, কইলাম। না, না, ইতা আমারে কইয়া লাভ নাই। চাইও খবরদার। ইতা যদি হুনইন আমার বাপর বার্তায়, তে জেল খাটিয়াও বরে পাইতায় নায়। তুই মানলেও কিতা, না মানলেও কিতা, এইন করা তাইলে জানি বিয়া করবা, করবা। আমি করাই আমার বাচ্চার দরকার। ওই, কোন বংশ থাকি ফুড়ি আনছো? আদ্দিত বাড়িলে টন্নারি উঠে, বুঝিয়া নিবা। বংশ বাড়াইস না কইলাম। হিকাইয়া ছাড়মু আমি। বাইরে আইলিমু, এমনি তো পেটর জ্বালা। জ্বালা। পেটর জ্বালা মিটাই ফালাই দিমু কইলাম, ও মানিলা বালা আফতা কইলাম। না, আমি মানতাম নায়। তুমি কিতা করবায়? জানোর জ্বালায় মনো করতো রে। থইয়া আইতাম বাড়ি। কিতা করছো? থইয়া আইতাম বাড়ি। তুমি বিয়া করতায় আমারে থইয়া, ইতা কিতা মাতো? তোমারে আমি বিয়া করাইতে দিলাইমু নি আমি? আইজ তো ঘটক সইয়া মুন্সিয়ে ফিটিং দিলাইছে, ফোরাত আলী ভাইর বিয়া অই গেছে। তুমি কইলা আইবো নি? ফোরাত আলী ভাইর আল্লাহ যেমন লাগে, বুঝলাম না ইনো। ইয়া আল্লাহ, ও দেখরা মাইর লাগি গেছইন, উপায় নাই, দেখি দে ভাই গিয়া। দেখলানি আপনারা, উপকারীরে বাগে। এই, আর ইতা করবে নি? এই, আমি কিতা করলাম? আমি সংসারিত আছি। আল্লাহ। তুই যে উকলা লাগলে, এই, আমি এক কথা শুনছি। দেখো বা, তাম জামাই ইতা কিতা করে বা? এ কিতা করে ভাই? এই, এই হারামজাদি। বাইরে বা, তুমি যাও। আচ্ছা গো বইনু না। এই, চুপ। এই হারামজাদি, এই, এই, তুই বিয়া করাইতে। তুই মনে করছিস আমি শুনছি না? বাদ দাও, ভাই, ভাই, ভাই। আজ উকলাতে ছাড়াই ফেলাইতাম। উকলাতে ছাড়াই ফেলাইতাম। আল্লাহ গো বইন, আমি কিচ্ছু নাই। কিচ্ছু নাই। ভাত খাওয়াইছে না রে আমারে। তুই কিচ্ছু নাই। ভাত খাওয়াইছে না রে। তুই কিচ্ছু নাই। ভাত খাওয়াইছে না রে আমারে ঠিক মতো। আমি আস্তা দিনে রান্ধিয়া ভাত। আচ্ছা, বাদ দেও, ভাই সাহেব, ভাই সাহেব, বাদ দেও। ভাবি গো, ও সাথীর কসম লইয়া আমি হুনছি, আইয়া নাস্তা লইয়া আইয়া সব হুনছি। তুই যুক্তি দিলা বিয়া করাইতে। ভাবি, আমি নু কইলাম। তুই জানোস না নি আমি আছি সংসারে? এই। সইয়া মুন্সিয়ে মিছা কথা কইন না, ও সাথীর কসম আমি কুন্তা করছি না। বুঝছইন? শয়তান অকল আর ও শয়তান ইতা যুক্তি লইয়া পারে না, আমার সংসারে আগুন লাগাইছে। গাঁও দেশর মানষে দেখরা, ভাই যাও কি ভাবি, পারে না। বুঝছইন? দেখতো মানষে। আমার জামাইয়ে বিয়া করবার আমি অনো মানিয়া নিমু। আর মানুষটা দেখাইস না। না। আয়, হারামজাদি, বাড়িত আয়। না। বাড়িত আয়। দেখরায় নি বা তামশা। মরো, মরো। উপকারীরে বাঘে খায়, দেখো বা, মনে হয় আমার কোমরর আড্ডি মুড্ডি ছুটাই দেন দিয়া, বাবা, মনে হয় জ্বালা জুলা ছুটি গেছে। মরো তুমরা, আমি যারাঙ্গি। ইয়া মুন্সি আর তুমরা গেলা, যাও। দেখরায় নি মাইলে নুরে নুমনা। বাড়ি গিয়া আমার কোমরর জ্বালা উলা ছুটাইলিছে। তুই ঘটক সইয়া মুন্সিরে চিনলে না গো, শেষ পর্যন্ত তুই আমারেও মারলে, জামাইরেও মারলে, আমারেও মারলে। আমি ঘটক সইয়া মুন্সি অইলে করাত আলীরে বিয়া করাইয়াউ ছাড়মু। যা দেখিস। রইদে পুড়ে হাল বাও তুমি, রইদে পুড়ে তোমার গায়, আমার বাড়ি আইসা একটু ঠান্ডা পানি খায়া যাও। আল্লাহ, যে সুন্দর গান গো, বাদ দিলিলে কেনে? ও সকিনা। তুই কিতা করতাম তুই? কেনে? গাইছলায় কালো তো, ওলা শান্তি পাইছলাম হুনিয়া, বুঝছো নি? এখন বাদ দিলাইলা কেনে? ওলা ভালা লাগছে নি ও, গান? বুঝছি, তুমি শরম পাইলছো সইয়া মুন্সিরে দেখিয়া। মতলব কিতাতে? হুনো, মতলব কুন্তা নাই। আমি সইয়া মুন্সির গেছে শরমাইয়া লাভ নাই, আমি সইয়া না দিলে বিয়া অইতো নায়। ই গাঁও দেশর হকল ফুয়াইন ফুড়িন সইয়া মুন্সিয়ে সইয়া বিয়া দিছইন, বুঝাইছো নি? হাছা নি? মাই গো, যে দেশো সইয়া, দেশো কিতা ফুড়িন্তর বিয়া অর না নি না কিতা? আল্লাহ, যেলাখান মাত মাতরায়। তুমারে তো বুঝাইতাম পারলাম না, বুঝছি, তুমার লগে মাতি অইতো না। আমারে যাইতে দেও। এ হুনো তে আমার এখান কথা। আমি আইছলাম তুমরার বাড়ির শুকুর আলী টাকুভাইরে পাইতাম। আব্বা মনো ঘরো আছইন, যাও গিয়া দেখো। আচ্ছা, তে যাও, যাও, আমি আরাম। আমি একটু পরেউ যাই। আল্লাহ মাবুদ, হেদিন খাইলাম ইনো শামকুটা, আর আইজ খাইলাম গাছর গুটা। পেটটা মারা উনি দুবার। আর সইয়া মুন্সিরে গুতাগুতি করা আরম্ভ। কই বা? ও শুকুর আলী টাকুভাই। বাইত নি বা? ও শুকুর আলী টাকুভাই। আসসালামু আলাইকুম। ওরে ভালা তো আছলাম। ভাই ভালা আছইন? ভাই, আও রে ভাই, আও, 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 আও। মুখখান মিলাও রে বা, তুমারে বউত দিন ধরি দেখছি না। ইয়া, ভাই, তুমি আছো নি ভালা? ভালা ভাই, ভালা, ভালা, ভালা। কিতা রে ভাই, মতলব কিতা? আইজ বড় ইয়া আল্লাহ, মতলব কুন্তা নাই, হুনো আমার কথা। সইয়া মুন্সি, বিনা দরকারে ই গাঁও দেশো ঘরর বাড়ি যাইন না। কারণ জানা আছে তো। ইখান তো ভালা বুঝবো, ইয়া, তুমার বেলকি আমি চিনি জানি তো। আল্লাহ, মালিক বেলকির কুন্তা নাই রে বা, দেখো। উপকারীরে বাঘে খায় মানষে যে কয়। ও আমি আইছলাম তুমার সকিনার একটা বিয়ার আলাপ লইয়া। কোন জাগা? ইনো হুনলে রে বা, খুশি অইয়া দিবায় ফুড়িগু। জাগা খুব বালা। মাশাআল্লাহ, আমরার করাত আলী ভাই। দক্ষিণ পাড়ার আমরার করাত আলী ভাইর লাগিয়া সয় সম্পত্তিয়ে মালে ধনে তো ভরপুর। কারণ তো জানাও আছে তুমার। তখন কিতা কও, তুমি যদি রাজি থাকো তে ফুড়িগুরে লইতাম মাতিয়া। করাত আলী নু বিয়া করলে তো জানো বেটি এগু আছে তে। হুনো তে আমি কই বুঝাইয়া, অউ তো তুমি বুঝলায় না। ই বেটিগুরে মনো কয় করাত আলী ভাইয়ে রাখতো তো নায়। বেটায় 13 বছর ধরি বিয়া করছে করাত আলী ভাইয়ে, এখন পর্যন্ত এগু বাইচ্চা কাচ্চার মুখ দেখের না। ইগুরে রাখতোও নায়। দিলাও ফুড়িগুতা, সুখে থাকবো, শান্তিতে থাকবো, চাইরটা ভাত খাইবো আরামে শান্তিতে। বুঝতে পারছো নি? সইয়া মুন্সি ভাই, আসলে রে ভাই, আমিও আমার ফুড়িগুর লাগি আমি বালা এগু দামান তুকাইয়ার। তুই যখন কইরে, বেটার বিশাল সম্পদ আছে, অয়। আমার ফুড়িগু সুখ শান্তি অইবো। অয়, অয়। তে আর আল্লাহর হাওলা রে ভাই। অয়। তুই যখন মাতিরে, দিলাইমু আমার ফুড়িগু, তুই মাতিলাইছিস। আলহামদুলিল্লাহ, হুনিয়া বড় খুশি অইলাম, বুঝছো নি? তে এখন বেশি সময় তো মাতাম নায়। সইয়া মুন্সির পাও লুক্কি, যাওয়া লাগবো আরো 10 বাড়ি, আরো বউত কাজ কাম আছে। ই গাঁও দেশর সব বিয়া শাদি তো আমিও দিয়া দিছি, বুঝরায় তো? তখন যাইতাম চাইলাম, বুঝছো? শুক্কুর আলী ভাই, কইতাম আছলাম, পকেটো আতখান ঢুকাইবায় নি। আচ্ছা ভাই, ঢুকাইমু নে। তুমি একটু তা পরে দেখা করিও, বুঝবায় রে তো ভাইর অবস্থা। ভাই, দিমু, তুমারে বেজার করতাম না। আরে, ভাই, খুশি করমু, খুশি করমু। আরে শুক্কুর আলী ভাই, হুনো রে বা, আইজ পকেটটা বাঁচাও, একবারে আনছি, বুঝছো? বিসমিল্লাহ ভাই, আতখান ঢুকাই দেও, লাভ অইবো। তুমার মতলব রে ভাই, ইতা বুঝা বড় দায়, বুঝছো নি? আল্লাহ মালিক, গামছা আনো বলি গেছে, ইতাই কইবা। ধরো। আচ্ছা, আচ্ছা, যাই গি আমি। তে যাও। আসসালামু আলাইকুম। ওয়ালাইকুম তে মনো রাখিও। আচ্ছা, আল্লাহ। আমার শাড়ির দামও, আল্লাহ যা করে, যাই গিয়া, যাও, আল্লাহ। ভালা থাকো। যাও। আসসালামু আলাইকুম। ভাবি, করাত আলী ভাই কই? ওয়ালাইকুম আসসালাম, কিতা? করাত আলী ভাইরে তুকাইয়া আইছলাম। ঘরো নাই, কিতা দরকার? না, মানে, কইতাম আছলাম, খুব দরকার আছিল, জানতে যদি ডাকতে ইচ্ছা। দরকার কিতা, কুনু মতলব উতলব আছে না কিতা? তুমি তো মতলব ছাড়া আও না। একটা দরকার আছিল ভাবি, আপনার গেছে কওয়া যাইতো না। কও আমার গেছে, কিতা কইতায় আমার গেছে কইলে কিতা অয়? একটু ডাকিয়া দেইন না, না তানরে। না, তানরে ডাকা যাইতো না, আমার গেছে কইয়া যাও। কিতা দরকার? আল্লাহ মাবুদ, সইয়া মুন্সি মনে হয় বিপদে পড়ি গেলা। ভাবি, আপনে একটু ডাকুক্কা, আপনে বুঝতা না ইতা। আমি বুঝমু, আমারে কও, তান আমার একটা বিষয় আছে, বুঝছইন নি? কিতা বিষয় আছে? তে তানরে আপনে একটু আমি বুঝরাম তুমার মতলব। ওই বা, ও করাত আলী ভাই। ঘরো নাই, আমি বুঝরাম সবটা তুমার মতলব উতলব, আমি ইতা সব বুঝি। তা মতলব আমি ভুলি গেছি নি মনো করছো? তুমার ঘটকগিরি আমি আইজ ছাড়াই ফালাইতাম, আইজ ছাড়াই ফালাইতাম তুমার ঘটকগিরি। তুমি আমার মুখে কিতা শুনা পাইছো? যারে ঘটকর ঘরো ঘটক, তোরে আমি পাইলাম না। আইজ যদি পাইতাম তোরে আমি, তে ঝাড়ু দি তোর কপালো ফস্তা বাড়ি দিলাম নে। তুই আইছত আমার রুটিত ফিকরা তুলতে করি। ঘটকর ঘরর ঘটক তুই। শয়তানর শয়তান, এ আইছে ঘটকগিরি করতো। আর আমার ঘরো আগুন লাগাইতো। ইয়া মুন্সি, সইয়া সইয়া আমার হক্কলতা সর্বনাশ করছে। শয়তানর শয়তান। পাইলাম না তারে, আমি ঝাড়ু দিয়া তার কপালো দিলাম না। ঘরো জ্বালা, বাহিরে জ্বালা, সইয়া মুন্সির কত জ্বালা, বাবারে জ্বালার কুনু শেষ নাই। চিনলায় না রে, গাঁও দেশর মানুষ। সইয়া মুন্সিরে চিনলায় না, চিনবায় সইয়া মুন্সি মরার পরে। কইবা শুক্কুর আলী ডাকু ভাই, তুমি অনো নি বা ভাই, পাইলাম তুমারে আমি। ওয়া, শুক্কুর আলী ডাকু ভাই, তো আমি তুমারে কই, হুনো আমার কথা নাই। সইয়া মুন্সি ভাই নি? ওই, ওই, তেউন কিতা রে ভাই? কাম যখন অনউ কররায়, তে অনউ মাতিয়া যাই গিয়া। কিতা রে ভাই? সংক্ষেপে মাতিলাই। কিতা? ওই যে মাতছিলাম, এদিন খরাত আলী ভাইর বিষয় নিয়া। হ্যাঁ। অনিকান তো আমি সবতা ঠিকঠাক করি আইছি। মাশাআল্লাহ, আইজ মাশাআল্লাহ। আইজ রাইতো ওখান সারিলতাম। তুমি কিতা কও? আজকে রাত্রে উনি? হয়, হয়। বেশি গাঁও দেশ জানাইলে সে বেড়াছেড়া লাগি দিব কুনুখান। বুঝছো নি কিতা কইছি? সইয়া মুন্সি কেউরর বাদ কুন্তা করইন না। এই গাঁও দেশো যা করছইন, মানষর বালাও করছইন, আর বালা করিয়াও যাইবা। তে আচ্ছা রে ভাই, আমিও রাজি, আল্লাহর হাওলা। তে আজকে রাত্রেউ, ইনশাআল্লাহ। আইরাম, আর মানুষ উনুষ বেশি আনতাম না, তুমি তা চিন্তা করিও না। খানি বনি কুন্তা আয়োজনর দরকার নাই বা। বুঝছো নি? তে আমি অখন যাইগি। আচ্ছা রে ভাই, গরিব যা পারি খেদমত করমু। যাও, যাও ইনশাআল্লাহ। এরে কইতাম চাইছিলাম অখান। টাইমও রাইত লই অখন সারিলতাম। ইনশাআল্লাহ। আর সইয়া মুন্সিরে একটু বড় অঙ্কে কুন্তা খেয়াল করিও। ইতা করমু রে ভাইয়া, করমু নে, তুমি ইতা চিন্তা করিও না। করমু নে, যাও। আচ্ছা, তে আমি অখন যাইগি। যাও। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তে মনো রাখিও। আচ্ছা। আইজ রাইত কিন্তু। আচ্ছা ভাই। আইজ সারিলতাম। আচ্ছা। আলহামদুলিল্লাহ। যাইগি আমি। আচ্ছা। আল্লাহ যদি দে, ফুড়ি গুতারে একটা জিগি লাগাইতাম পারি, তে ভালা অইবো ইনশাআল্লাহ। আর ও তো গলাও রে বাবা, গলাও যাও। আগো ভাই। সইয়া মুন্সি ভাই। কও। আপনার কথায় আর আপনেও বড় কষ্ট করছইন আমার ফুড়িগুরে বিয়াত। হয় বা। আমার ফুড়িগুরে এরার কাছে বিয়া দিছি রে ভাই। আমার ফুড়িগুরে তো ভাই খেয়াল রাখিও। ও বা, শুকুর আলী ঠাকু ভাই, তুমার ফুড়ি কিতা আর আমার ফুড়ি কিতা? তুমি সইয়া মুন্সির উপরে থুড়া ভরসা রাখিও। আচ্ছা রে ভাই, আল্লাহ হেফাজত করতা। ও বাবা, আমার ফুড়িগুরে বাবা, তুমার আতো তুলিয়া দিলাম রে পুত। আমার ফুড়িগুতারে কষ্ট দিও না রে বাবা। না, না, না। আমার ফুড়িগুতারে সুখে রাখিও রে পুত। আল্লাহর হাওলা, আল্লাহ হেফাজতর মালিক। আমার ফুড়িগুরে তুমার আতো তুলিয়া দিলাম। আমার ফুড়িগুতারে আর কষ্ট টষ্ট দিও না বাবা, সুখ দিও। আল্লাহর জি না, কষ্ট টষ্ট দিতাম না। শুকুর আলী ভাই, তুমি কুনু চিন্তাও করিও না, আমি যে জাগাত আছি। আচ্ছা, আচ্ছা বাবা, আল্লাহর হাওলা। দোয়া করি দেন আমার লাগি। আল্লাহ। আচ্ছা, দোয়া করিও। আর এরে, ও আচ্ছা, কইছিলাম যে। আচ্ছা, তে পরে ফোন করবায় নে। যাইগি আমি। আসসালামু আলাইকুম। যাই গিয়া, সইয়া মুন্সি তো কাম সারিলা। যা গো মাই, যা। যাও, যাও। দোয়া করি আমরার লাগি। হয়। আইও করো। আচ্ছা, ওবা, খরাত আলী ভাই, অখন সইয়া মুন্সি তো অত কাম করিয়া রে বা, তুমার বউরা তো অত মাইরধর খাইয়া অখান সারিয়া দিলাম। তখন হুন গো মাই, বিয়ার পরে জামাইর পাওর তলে বউর বেশ বেশি। অখান মনো রাখিয়া চলাফিরা করিও। আর তুমিও রে বা, খরাত আলী ভাই, গরিবর ফুড়িগুতা দিছে আনিয়া। আমরার লাগি দোয়া মায়া করি রাখিও। বুঝছইন? তে যাও, যাও, আমি অখন যাই। না, আমি অখন যাইগি বা। অখন আমি এই রে বা। যাও, তুমরা যাও, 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 যাও। দিছি অউ গিট্টো লাগাইয়া, অখন বুঝবা সইয়া মুন্সি কি জিনিস। এইরকম কি আমি। আইজ আমি তার বিয়ার শখ আমি পুরা করমু। আমারে বাপর বাড়ি বিদায় করিয়া বিয়া করছে গুতার লাগি। আইজ দেখবায়নে, আইজ আমি বাড়িত আইরাম বিয়ার শখ পুরা করার লাগি। এ চিনছে না আমি কি রকমালা। আমারে বাপর বাড়ি বিদায় করি বিয়া করছে, আইজ বিয়ার শখ আমি না পুরা করিয়া নি। দেখবায়নে। খরাত আলী গেলা কই? আমারে নাইয়র দিয়া তাইন বিয়া করিয়া। আস্তে মাতো, আস্তে মাতো। আস্তে মাততাম কিতা আমি? তুমি আমারে নাইয়র পাঠাইয়া তুমি বিয়া করলায়। কিতা বিষয়? না, আমারে এত ইয়র দরকার নাই। আমার রুটিত ফিকরা তুলছে, অখন তুমি আমারে গুয়াক বাটরায় নি। মনো করছো আমি খবর পাইতাম না, আমি সব খবর পাইয়া আইছি। আচ্ছা, বুঝছি তো, তুমি যেখান হুনছো, ইখান মিছা নায়, একবারে হাছা হুনছো। এ, ভাবি, তুমি তো আমার সঙ্গে থাকো। এগুলো আইছে একমাত্র খালি বাচ্চা ছেলে। দেখো না, আমি আরতাম পারি না, মানষে খালি আটকুরা টেটকুরা ইতা ইতা করে। তুমি মনে হয় কষ্ট দিও না। তুমি আমার লক্ষ্মী বউ, আইও, গ্রহণ করো। আচ্ছা, যাও, মাতলাম না কিচ্ছু। যদি উরুতা অইব না, তে তুমার একদিন আর নায় আমার একদিন। ইনশাল্লাহ। বুঝিয়া নিবায়। আচ্ছা, কইয়া। আচ্ছা, আচ্ছা, শোনো না। লক্ষ্মী বউ, তুমি আমার লক্ষ্মী বউ। মাতলাম না কুনতা আমি অখন। না, না, না। এখন আমি একলা ঘুমাইরাম, আর তাইন অনো কররা বিরাজ। আর সবতাউ আমি জুড়াইলাম। অখন আমার উপরে তুলছইন আনিয়া অংশীদার। এরে হুনো। ইয়া আল্লাহ, তোমার এই যে অবস্থা, আমার তো টেনশন লাগে তোমার লাগি। একটা আলট্রাসাউন্ড করা লাগবো, হয়তো 7 মাস অই গেছে। না, না, আলট্রাসোনোগ্রাফি একটা তো করাইলিনি। ডাক্তারে যখন কইছে 7 মাস অইছে, আরো 10-12 দিন যাবে, বুঝছো নি? করাইলিনি। আল্লাহ আমার বাচ্চা কিতা রাখছে। খুশি নি তুমি? আমি খুশি নায় নি, ও হুনো চাইন, আমি তো বলবলা খুশি। আমি তো একটা চাইছিলাম। আচ্ছা, তুমি খুশি অইলে ভালা। দোয়া করি আমার লাগি। আমার বড় শান্তি। আমার যে খুশি লাগে, ইটা কইবার মতো না। এরে হুনো, তুমি অউয়ে বিয়া করলায়, বাচ্চা অয় না করি, অউয়ে আল্লায় দিলা। কিন্তু তুমি তুরাতা ধৈর্য ধরতে পারলায় না। আমি জানি না বইতাছি নি, ই 13-14 বছর পরে যেনে আল্লায় চোখ তুললা, তোমার মুখা চাইবা, চাইতা আছলা তো হবায় দি, চাইলিছইন হবায় দি, ইটা আল্লার দয়া মায়া, বুঝছো নি? আর কিতা করবা এতে? তুমি আর চিন্তা করিও না, আল্লায় তো দিরা। আমার যে খুশি লাগে। তুমি খুশি অইছো নি? আর কইতাই না। আচ্ছা, তো তুমি খুশি অইলে বাবা। ইয়া আল্লাহ, আল্লাহ, তোমার কিতা অইছে? ইয়া হায় রে আমার সুখের কপাল। ওরে বাচ্চা, দুনিয়াত আইরায়, কিন্তু মায়ের উপরে অতিন চড়াইয়া আইলায়। ইয়া আল্লাহ, তুমি ইতা কইয়া মনটা খারাপ করিও না। তুমি আমার লক্ষ্মী বউ, তুমি আমার সোনা বউ, তুমি ছাড়া আমি আর কুনতা বুঝি নি। কও চাই, হ্যাঁ?